င်ကန်းစာ71 4လူသားတွေရဲ့ဉာဏ်လုံးနဲ့နိုင်မှုကိုဘယ်တော့မှလျှော့မတွက်လေနဲ့လွန်ခဲ့သောဆယ်စုနှစ်များမှာလူသမိုင်းတစ်လျှောက်တွင်ငင်းချမ်းမှုအရှိဆုံးခေတ်ကာလများဖြစ်ပါသည်စိုက်ပျိုးမွေးမြူရေးဖြင့်အသက်မွေးသည့်အစောပိုင်းလူအဖွဲ့အစည်းများတွင်မူလူအချင်းချင်းကြားအကြမ်းဖက်မှုကြောင့်လူသားများတည်ဆုံမှုမှာစုစုပေါင်းတည်ဆုံမှု၏1500ခန့်နှုန်းအထိရှိခဲ့ပြီး20ရာစုခေတ်တွင်တည်ဆုံမှု၏900ခန့်နှုန်းရှိခဲ့သည်ယနေ့ခေတ်တွင်မူထိုသို့လူသားများ၏အကြမ်းဖက်မှုကြောင့်တည်ဆုံရခြင်းမှာ100ခန့်နှုန်းသာရှိတော်သည်သို့တော်လည်း2008ခုနှစ်ကမ္ဘာ့ဗန္ဒာရေးအကြက်အတဲဖြစ်ပြီးချိန်မှစ၍နိုင်ငံတကာအခြေအနေမှာလျင်မြန်စွာဆိုးရွားလာလျက်ရှိသည်စစ်ဘလူးများပြန်ခေတ်ထလာပြီးစစ်သုံးစရိတ်မှလည်းတရိပ်ရိပ်တိုးလာနေသည်တာမန်ပြည်သူများရောပညာရှင်များပါ1914ခုနှစ်တုန်းကဩစတြေးလျအိမ်ရှိဆန်လုံခြုံခံရခြင်းကြောင့်ပထမကမ္ဘာစစ်စတင်ရန်မြင့်မွေးပေးလိုက်သလိုမျိုးထပ်ဖြစ်ပြီး2018ခုနှစ်တွင်ဆီးရီးယားတဲကန်နာရဲကအဖြစ်ပြစ်တစ်ခုခုသို့မဟုတ်ကိုရီးယားကျွန်းဆွယ်ပေါ်ကအကွက်ရွှေမှားတာမျိုးတစ်ခုခုကြောင့်ကမ္ဘာစစ်ကြီးဖြစ်လာမည်ကိုစိုးရိမ်ကြပါသည်။ကမ္ဘာပေါ်တွင်တင်းမာမှုများမြင့်တက်လာသည့်အခြေအနေဝါရှင်တန်၊ဖျုံယန်းနှင့်အခြားနေရာတော်တော်များများရှိခေါင်းဆောင်များ၏ပင်ကိုယ်စရိုက်တွေကိုကြည့်ပါကစိတ်ပူမယ်ဆိုလဲပူစရာကောင်းသည့်အခြေအနေမျိုးဖြစ်ပါသည်။သို့တော်လည်း2018ခုနှစ်နှင့်1914ခုနှစ်မှာအဓိကကျသည့်ကွာခြားချက်များရှိပါသည်အထူးသဖြင့်ဆိုရလျှင်1914တွင်ကမ္ဘာတလွှားရှိအထက်လွှာအီလစ်များသည်စစ်တပ်ရမှကိုလူလာကြပါသည်အကြောင်းမှာစစ်ပွဲများအောင်မြင်ပါကစီးပွားရေးတိုးတက်ဖွံ့ဖြိုးရန်နှင့်နိုင်ငံရေးအာဏာရလာရန်အထောက်အကူပြုနိုင်ကြောင်းလက်ဆုပ်လုပ်ကိုင်ဥပမာများအမြောက်အများရှိပါသည်ရင်းနှင့်မတူတော့သည်မှာ2018ခုနှစ်တွင်မူအောင်မြင်သောစစ်ဆိုသည်မှာမူလပင်ရှုချက်မရှိလောက်အောင်ရှားပါးသည့်ကိစ္စဖြစ်နေခြင်းပင်ဖြစ်သည်အာစီးရီးယားနှင့်ချင်းခင်များတွင်များသောအားဖြင့်အကြမ်းဖက်အနိုင်ယူသောနည်းကိုသုံးကာကြီးကျယ်သောအင်ပါယာများကိုတိဆောက်ခဲ့ခြင်းဖြစ်သည်။အလားတူပင်1914တွင်လည်းအကြီးကအင်အားကြီးနိုင်ငံများမှစစ်ပွဲများ၏အောင်မြင်မှုရခြင်းကြောင့်ထိုသို့အင်အားတောင့်တင်းသည့်အခြေအနေမျိုးဖြစ်လာခြင်းဖြစ်သည်။ဥပမာဆိုရလျင်ဂျပန်အင်ပါယာမှတရုတ်နှင့်ရုရှားကိုအနိုင်ရရှိခြင်းကြောင့်ဒေသတွင်းအင်အားကြီးနိုင်ငံဖြစ်လာခြင်းဖြစ်သည်။ဂျာမနီမှဩစတြေးလျ၊ဟန်ဂေရီနှင့်ပြင်သစ်ကိုအောင်နိုင်သောကြောင့်ဥရောပတွင်လွှမ်းမိုးနိုင်ခြင်းဖြစ်သည်ဒီတိမ်မှာတစ်ကမ္ဘာလုံးတွင်စစ်ပွေးတစ်တလေးများတစ်ခုပြီးတစ်ခုနိုင်တိုက်ကကမ္ဘာအကြီးဆုံးနှင့်အကျယ်ဝဆုံးအင်ပါယာကြီးကိုဖန်တီးခဲ့ခြင်းဖြစ်သည်တို့ဖြစ်ရာ1882ခုနှစ်တွင်ပြည်တိမ်ကအဓိကကျသည့်တယ်အဂီဘာတိုက်ပွဲတွင်စစ်သား58ယောက်ပဲကြဆုံးကအီဂျစ်ကိုကျူးကျော်သိမ်းပိုက်နိုင်ခဲ့သည်တယ်အဂီဘာတိုက်ပွဲပြီးနောက်ဗြိတိသျှတွေအဖို့လက်နက်ကင်တော်လန့်ခြင်းမျိုးတိတ်မကြုံရတော့ဘဲဆယ်စုနှစ်6ခုလောက်နိုင်မြဝန်းနှင့်အရေးကြီးသောစူရစ်ဒူးမြောင်းကိုထိန်းချုပ်နိုင်ခဲ့သည်။ဒီတိမ်ကိုအတူကိုပြီးအခြားသောဥရောပအင်အားကြီးနိုင်ငံများမှလည်းဗီယက်နမ်၊လစ်ဗျာသို့မဟုတ်ကွန်ဂိုကိုကျူးကျော်ဖို့ရန်စဉ်းစားကြသည်။ပါရီ၊ရောမနှင့်ဘရက်ဆဲရှိအစိုးရများအနေဖြင့်စိတ်ပူစရာဆိုလို့တခြားသူတဦးဦးလက်ဦးပြီးတင်းသွားမှာကိုစိတ်ပူရတာပဲရှိသည်။ယနေ့ခေတ်တွင်မူမွတ်စလင်နိုင်ငံတစ်ခုကိုသိမ်းပိုက်ဖို့ကိစ္စမှာအနောက်နိုင်ငံတွေအဖို့အိမ်မက်ဆိုးပင်ဖြစ်သည်။အမေရိကန်ပြည်ထောင်စုပင်လျင်အင်အားကြီးနိုင်ငံဖြစ်လာရခြင်းမှာစီးပွားရေးတည်ထွင်ကျန်းစာမှုတက်တက်ကြောင့်မဟုတ်ဘဲစစ်ရေးလဲပါသည်။1846ခုနှစ်တွင်အမေရိကန်ကမက္ကဆီကိုနိုင်ငံကိုကျူးကျော်ပြီးကယ်လီဖိုးနီးယား၊နေဗာဒါ၊ယူတာ၊အရီဇိုနာ၊နယူးမက္ကဆီကိုပြည်နယ်များနှင့်ကော်လိုရာဒို၊ကန်ဆက်၊ဝိုင်ယိုမင်းနှင့်အိုလာဟိုမားပြည်နယ်အစိတ်အပိုင်းများကိုသိမ်းပိုက်ခဲ့သည်။ငင်းချမ်းရေးစာချုပ်ချုပ်ဆိုသောအခါတွင်လည်းရခိုင်သင်းယူထားသည့်တက္ကဆက်ပြည်နယ်ကိုစာချုပ်ကအတည်ပြုပေးလိုက်သည်။အမေရိကန်စစ်သား13,000လောက်ကြဆုံးပြီးအမေရိကန်ပြည်ထောင်စုသို့မြေဧရိယာ 2.3 သန်းစတူရင်းကီလိုမီတာကိုပေါက်ထွက်နိုင်ခဲ့သည်။ရင်းကျယ်ဝန်းမှာပြင်သစ်၊ဗြိတိန်၊ဂျာမနီ၊စပိန်နှင့်အီတလီစုစုပေါင်းအကျယ်ဝန်းထက်ပိုကြီးသောအကျယ်ဝန်းဖြစ်သည်။ထောင်စုနှစ်တစ်ခုလုံးမှာအတန်ဆုံးဈေးနဲ့ရခဲ့တာဖြစ်သည်။1914ခုနှစ်တွင်ဝါရှင်တန်၊လန်ဒန်နှင့်ဘာလင်ရှိအီလစ်များမှာအောင်မြင်သောစစ်ပွဲဘယ်လိုဆင်နွှဲရမည်ဆိုတာကိုသဘောပေါက်သလိုထို့သို့အောင်မြင်ခြင်းဖြင့်ပါရီရနိုင်သည်ဆိုတာကိုလည်းနားလည်သဘောပေါက်ပါသည်။၎င်းချိန်နည်းနှင့်မတူတော့သည်မှာ2018ခုနှစ်တွင်ကမ္ဘာအီလစ်များအနေဖြင့်ထိုသို့အောင်မြင်မှုရနိုင်သည့်စစ်ပွဲများရှိသေးရဲ့လားဟုတန်တရားဝင်စရာအကြောင်းကောင်းကောင်းရှိနေခြင်းဖြစ်သည်။တတိယနိုင်ငံများမှအာဏာရှင်များနှင့်အစိုးရမဟုတ်သောအဖွဲ့အစည်းများအနေဖြင့်စစ်ပွဲမှအကျိုးမြတ်ရကောင်းရနိုင်သည်တော်လည်းအင်အားကြီးနိုင်ငံများမှထိုသို့အကျိုးမြတ်ရအောင်ဘလို့လုပ်ရမှန်းမသိတော့ကြည်။ကျွန်တော်တို့တက်တန်အတွင်ဆိုဗီယက်ပြည်ထောင်စုအပေါ်အမေရိကန်အောင်နိုင်ခဲ့သည့်အကြီးမားဆုံးအောင်ပွဲတည်ပင်စစ်မဲ့အကြီးအကျယ်ရင်ဆိုင်တိုက်ခတ်ရခြင်းတစုံတရာမရှိဘဲရရှိခဲ့သည့်အောင်ပွဲမျိုးဖြစ်ပါသည်။ယင်းနောက်ရခိုင်ခေတ်ကလိုအနိုင်ရသည့်စစ်ပွဲဆိုလို့အမေရိကန်ပြည်ထောင်စုမှခဏတစ်ဖြုတ်အောင်ပွဲရလိုက်သည့်ပထမပင်လယ်ကွေ့စစ်ပွဲသာရှိသည်။သို့တော့ယင်းကြောင့်
Iran and Afghanistan during a set of good June, dollar trillion and chi, Pyongti Mito, see ya, Shungi Shung Dosibuemia, Celestin Remisian, don't up your daddy. Nasati Yazu a sobbing, and Ajinang a Pipoton Ladi, the Yogi Male, Tanguya Kunasego Gune, Vienang with Jujo Mu, a Shung Bobby now, say ye petty Bukamiago, Josa Banza, Long Long Shang Shagetti, the Yonanga and Epin, and Ajinang and Pilaya Jemale, see why ye a Jamia Jang that the Dapti. Hindu in Artinang and Pilayan Juban Yadrele, Tanguya the Seligun Himatami, Japan, Jamanine, Italy in Bayamiago, a do you some your Chimahope, Tanguya Lizanga Naku alone. Japan, Jamanine, Italy, Siwai Amyamunyago, a do go jimpiti. Hinang Yamia along doing Siwai a Yajua Wala Mune, but a winning a year also Shila Jemma, the net the Chemma Poyabe, Amyamuyaga jimpiti. ကမ္ဘာခြားဝင်းနှစ်ကွင်းဖြစ်နေသည့်အရှိလေပိုင်းတွင်တောင်မှဒေသတွင်းအင်အာကြီးနိုင်ငံများမှစစ်ပွဲကိုဘလို့အောင်မြင်အောင်တိုက်ရမလဲဆိုတာမသိကြတော့ဘူး။အီရန်နိုင်ငံမှာရှိကြစွာတိုက်ခိုက်ရသည့်အီရန်အီရတ်စစ်ပွဲမှာဘာအကျိုးများမှာမရချေ။ထို့ကြောင့်၎င်းအနေဖြင့်ယင်းစစ်ပွဲပြီးနောက်တိုက်ရိုက်စစ်ရေးပဋိပက္ခကိုရှောင်ရှားခဲ့သည်။အီရန်နိုင်ငံကအီရန်မှာယမန်အထိဒေသတွင်းဒေါ်လာရေးလှုပ
ยามีมีกูปุ่นยิ่งสั่งยอดตัวเลยและสิ่งที่เป็นงานงูมาไม่จู้จมีอ่างตัดทิ้งทะเลสิ่งอีรันมาที่ตาเรียนที่ดินอาจจะนั่งเงียบพิลาจิมาเป็นรูปยามยาวที่สิบเว้ยมามาอันนั้นยาจิมยูมหกเพย์ตัวหาตัวอลูอเลียวพิลาจิมพิธีอีรันอีเอติกาเห็นตัวพิธีอีรันเนี่ยมีรูปแกมมาสิบเพียบีนับเป็นสลงที่ใครจะเสียดีอ่ะด้วย อีรันยออเมริกันมาอาศัยเลี้ยงบ้านโชคดีบงเดปัจจัยไม่ใช่พิลาดิงทุกอย่างอีรันอ่ะจังเกติเชนีบอมมาลูลูอเมียทรัชเชนพิธีเอสเรย์มาเลยลาดูเป็นพิธีเอสเรย์เนี่ยเพียงน้าส่งอเมริกาดีสิบเว้ยมาทั้งกูอยากเข้าสภาในกุญแจพิธีเห็นน้าเอสเรย์ตัวเดียวพิลาจิมมาสิบเว้ยมีจังมหัศเบสิบเว้ยมีสิ่งดีจังมาตัวเดียวพิลาจิมหูสวยามีแต่ไปถ้าโดนเนี่ยมีมีมาเอสเรย์หูจีรีต่อสิบวันยี่วันปีหูมีเนี่ย ในงานเยียร์ที่การเงินน่าจะมีเป็นพิบอสิริดีอีรันแก่ตัวเป็นเอสเรย์มาเลยเช่นอีปัจจุบันในงานเยียร์เส้นแดงกูสิบเว้ยมีอเมริกาเส้นเนบีมีเดินเจมฮอลเป้สิบเว้ยมีช่างชาจิมเพียงมีเดินเจมพิธีสิบเว้ยมีเจ้าเอสเรย์ยังเข่งยันดูตัวมีพิธีอีรันซีเรียเนี่ยเลี้ยงรูมาที่เคยพิสิมุมีเจ้าเนี่ยเจนด้วยเอสเรย์มาตัวนี้มาสั่งเดือดสิบเว้ยมีกูช่างชาเกจิมพิธีซีเรียบีเป็นเสถียรวันบาบีมีโอกาสที่เอพิมยูมายาวอ่างช่างชาในเจนกู นี่จะยังหูอาจจะจะตรงนั้นไงเอาเมียหูนัทท้องเสียชีวิตเนี่ยมาละเจนี่อยากสูนัยดีเอสเรย์แสดงอันนี้เพียงอารมณ์ชิบากาซีเรียมยูโรดัมเมสกับกูแต่ไปอดวนติงไปไหนดีตัวต่อตัวติงไล่เช่นเพียงเอสเรย์มาบ้าจูมียาบามินีเอสเรย์แสดงอันนี้เพียงกาซากูติงไปกาฮามัสอสุยากูพิวชาบูปูดังเรอมีตัวต่อเอสเรย์อันนี้เพียงทุกตัวลงยันอาจจะยังสูบีพอดีเอสเรย์อันนี้เนี่ยใครมาต้องเดินดีซีเอ็นอาชีดีได้ อิสราเอลในงานธรรมยาธรรมเลสิลูลาดีอภิโอสุมยาจามีนียาติดตั้งสกับพระจูมยามายามาโมฮุสุรากูอิสราเอลตบปากปาดีมีดูการเตยุจามันีจะเป็นเนี่ยอิรันลูนีดูเป็นอิสราเอลดีเลยนั่นแสดงอาสุขเป็นอาอามิยงมหาบุหามาเบเบกามาวุ่นมาปาเบตุมยาริชานีรากูอิเซียจีบีอเมียชดดีชาเลนเยเจเลเป็นบุหาพิธีสุรากูน่าเล่บงบอมาดิ และสิ่งที่การอ่ะนั่นแสดงอย่างสุดเลยเอ็งอาจจะนั่งเงียบกูก็เอาเมียนซ้อนเส้นเรื่องนั่งเกิดที่จุดจบเสมอใครมีอาทิตย์ดากูรัชานั่งเงียบก็ติงไปเลยที่สิบเอ็ดพิธีนั่นทั้งสิ่งที่ฟอยล่าเรื่องรัชาแต่งยังก็เอ็งนี่จะอยู่เรื่องกูจุดจบีใครมีอาจุนเซกูรัชานั่งเงียบได้ตัวตัวตัวไรดีป้ามาไม่ได้ใครเลยอย่าไปนิบิวหายาเช็ดชาจัดที่เด็ดดากูรัชานั่งเงียบก็ติงไปเลยนั่นดีเอ็งนี่จะนั่งเงียบกูชาวชาตรงโลกเสียบีก็ว่าเอ็งอาจจะนั
Ukraine sedaya yo, data kan video lulu gaba, Rusia gumya so aku kan jemisi dulu. Acha in aji nengen mian galai, iye kisaran daya pawan super jemisi jing. Kapa acha nengen mian ren, dulu acha nipi buka melu gula ba. Amian tau sebesen nengen ma, cuci otak kila dulu, tapi yang dulu, aku kan lulu jemisi di acha nengen lulu adi sulayen, jin tu acha nengu shadu yen, regu mian hobi. Lepu ren le, Crimea lulu amian humyo go, Ukraine nengen i acha data mian ren pandi yen. รัสเซียก็จูบันตัวอาคาปูมูเปลี่ยนแทนตัวคู่แก้มหูอเมียวอเมียจงตุยยาบีฮิวเกรนเชื่อว่าสิ่งที่เป็นมาเชื่อมาตัวด้านน้ำมันสุดตาไปยังเรื่องมันมาถอดตัวเชื่อในพิจารณาดิ้งปูสุดที่มามอสโกเป็นมาจีเลียนสิบเอ็ดก็รัสเซียสั่งจีนยิ่งสิยูเกรนในงานเรียนดูแลเสบี
ยูเครนมารัสเซียอิมิเพนเนงเงาพิมมากระเป๋ามาจีดอย่างถูกผิดตัวดีเป็นเลขวิสบวยอเมริกาจากอเมริกันบีดังสุกาอิรักเนี่ยไม่เย็บเจ็บเสียดีอพิมยูยาวสีเกตลมยูครามียาติดตามเรื่องยาเกตต่ออเมริกันรัสเซียในเงาเลยยูเครนเรื่องเอเยกูบีจูมิกามาดูข่าวยาวดีอพิมยูจงนั่งเลยดีภาษาอย่างยาเชิงทูจิบากาอเมริกันเงาก็คิดเสียดีตั้งเนี่ยครามียาติดตามเรื่องนั่นแสดงยาสุสวรรค์กาลาเซนเวกดีสบวยมีมาอเมริกันลาดีมาสู้นั่งบี ยิ่งสบวยมีจังรัสเซียในเงี้ยเส้นแดงกูเอ้ออาจีในเงี้ยเพียงเพียงแต่ในเงี้ยตัวเลยรัสเซียในเงี้ยอบอุ่นยงจิมูเน่ยันลมหูมีอะไรดูบ้างสิเกดิซีบอยเอ็มยังเพียงจีบากาช่วงปอดีลงเงี้ยเพียงดิครามียาดีน้ำมายาไหลดีดูรัสเซียเพียงสักแค่มีลูกวันสักแค่เนี่ยจะนี้สักแค่มาโอ้ไม่อยู่ยืนเดียวสูบยาเข็มหางเสียงมีมาเสียงดงสิ่งกูมากามีบ้างทุกอันเป็นสบวยจังยินดีเวียมีอาจารย์ยาดูเปียงสุดตัวมูเน่ ในเงี้ยเด็กก็ไปสู่ยืมมือเส้นเชื่อมยาโก้กู้ยืมเป็นการมีมีมาหอบไปรัสเซียในเงี้ยสูบบัมบูวาระเปล่าด้วยเช่นมาไกลทะเลสุรากรมยันนายบุตรยุคในเงี้ยเนี่ยเชิงทูจิลุยาดีลงเงี้ยที่เนี่ยเนี่ยเสียด้วยยิ่งเช่นรถยุคในเงี้ยอีสิบวัยอีกอย่างแต่คงดูดูเดลามูโก้อังเบย่าเกิดดีสุดที่รัสเซียในเงี้ยยิ่งกาลาด้วยสิบวัยไทยไม่เงี้ยมุเน่ในเชิงจีนในวัดดีรัสเซียในเงี้ยก็ยังยังต้องมีกุมยาช่วยนี่ตัวเลยรัสเซียอิลิมยามาสิบวัยเส
ဒီကနေ့ကျွန်တော်တို့ကလေးကစားခွင့်တဲ့ကဘူဂျာတီကလေးများလှုပ်တယ်လို့မျိုးလှုပ်ခြင်းဖြစ်တယ်။အားအနေဆုံးကလေးကိုပြစ်မှတ်တာအနိုင်ကျင့်။ဒါပေမဲ့ဆီယမ်မဝင်ပါရလို့တဲ့အဖြစ်မျိုးရောက်လာအောင်လုပ်လဲမကျင့်ရဆိုတာမျိုးလှုပ်ခြင်းဖြစ်တယ်။စစ်ပွဲများဆင်နွှဲရမှာစတာလင်လိုမျိုးဂရိတ်ပီတာလိုမျိုးဂျင်ကစ်ခန်လိုမျိုးစိတ်ဓာတ်နဲ့တာပူတင်ကဆင်နွှဲနေပြီဆိုပါကဝါဆော့
Pemi, Tu Don Budema, Jinkitan Lemho, Stalin Lemho, Tu Nipin, Nasati Yazu is in Ago, don't you ga? Yaswa Ami Humayana, man, to me at Tepo di Bunyadi. Ami Dosa was in Rayama, Sigu, Aganta Pitas in Rayam Pitti, Syria, Madame Ma, Rashani Janga, Yayas the Sebunjo de Comumia, Lodi Dai, Alon Jumba Midi, Pimumia, Budanga de Tadi. Sebuego, a chatumiada, diga dice be, any genning and yadu biamalazi and the tita sound your layer shitty. Since the appian, Rashaga, Yasa Jujo di Sodi, Pigget don him ya a drink as a poem yama, Rashabaga jibaga, Kabasi jita kusati, a question jim hohu, solo yadi. Rashago, a talker yado, Gagway yibiogum yago, pitting and some yachim yuta pitting. Tanguya sister been in number yane, Tanguya goozers over him yarin, Rashaning yaga. ရင်းချင်းစွာနောက်ဆုတ်ခဲ့ခြင်းကိုအခြားသူများကရှင်းသူအရှုံးသမားအဖွဲ့ဆက်ဆံခံရကြောင်းတရားသဖြင့်ထောက်ပြခဲ့နိုင်သည်အမေရိကန်ပြည်ထောင်စုနှင့်နေတိုးကမလုပ်ပါဘူးဟုကတိပေးထားတော်လဲရှင်းကတိကိုမတည်ပဲရုရှားနိုင်ငံ၏အားနည်းနေသည့်အခွင့်ကောင်းကိုယူကာအရှိဦးရောပန်းနှင့်ရခင်ဆိုပြီးအဖွဲ့ဝင်နိုင်ငံများအထိပါနေတိုးကိုဖြန့်ကျက်လာခဲ့သည်အရှိလေပန်းရှိရုရှားအကျိုးစီးပွားများကိုလက်လျူရှုပြီးစ
片，都一些也硬阿古达，米库亚米片酱，热香古新鲜嫩嫩米拉阿，绿的绿片内底，伊苏朗马吉瓜噶，热香奶奶麦加米噶，上月开的，十一六月米阿婆布拉的马布甜果，阿片甜米苏瓜噶，新年吃都比格林甜呢，双十六不少古巴阿片甜阿米片的。乔治亚、乌克兰、叙利亚路人生那个地，若想能按一些路也免嘛，前天比伊曼杰基地，因巴亚车队员阿萨比奥苗跑单皮钢皮内底户，苏拉罗后巴的，但是前一天不对嘛，这个马龙我顶白眼，阿曼的个伊曼杰不是不苏联党嘛，亚细个的奥苗姆苗个，都苗曼杰苗个，苗边边的路皮拉难的，走到边边的木顶的阿切嘛，不对伊若想嘛，斯大林伊苏比亚尤尼安的萨雷因，亚索阿内的苏的阿切皮的。第一个都多少年人民也顾人民安排，不像安尼片，恐怕是几个差别哦。是一代国的国民，啥的人民么好呗？不像人都也单点阿些是比 GDP 嘛多了累赘联系的，都也阿片哟，土龙虎阿片哟，美国比当初都也东洋那些阿单年多了呀，多了十九赘联呢。我要把他们个都也当阿样呢，多了那些的赘联。哦，明说的爱的，美国比当初呢，我要把他们家叔叔帮留意嘛，别想听阿啥鸡毛病，别想嘛谁啥不明的，我家的米家宝宝肯定你别人都这么明讲，先观察着嘛，明伢的这边不也观察的的，说不定有年嘛，那三亚叔阿来帮转，阿出太阳开见别的，
ရင်းကာလတွင်ကမ္ဘာစီးပွားရေးကိုအကြီးစားစက်မှုကုန်ထုတ်လုပ်ငန်းများကအဓိကမောင်းနှင်ခဲ့ခြင်းဖြစ်ပြီးစုပြည့်ယူနီယံ၏ဗဟုသုတ်ကံတော်စနစ်ကထွန်စံများထရကံများတင်ကံများတိုက်ချင်းပြတုံးကြီးများအမြောက်အများထုတ်လုပ်ခြင်းတွင်အားသာသည်ယနေ့ခေတ်တွင်မူတည်ရင်ချက်လက်နည်းပညာနှင့်ဇီဝနည်းပညာကအကြီးစားကုန်ထုတ်လုပ်မှုလုပ်ငန်းများတက်ပို့ပြီးအရေးကြီးပြီးရုရှားနိုင်ငံကရင်းကန်နာနှစ်ခုစလုံးတွင်
ma pun pio Resha isi bayi ma tayan zada atiga apin yenyanit bawa dangwe du po jengu amya abyami kuni yadi. Asoba ganamya ma pudengu anam yezi yanye. Datasosa anaya atay awangu chenda ziyan long lao gong long lao nang dole. Dajide linnim yanye ziwa nipinya sanya linnim ya abyang asain dasen bi anaya ya atuwe long lao mim hobi. Sienta bo yeji di ma pudin yi resha rin along laka nandi nangay yi riko yu asa ideology mishi jimpiti. Se e dag bo adwen subiye yunia ma tani do yi. Dagaba longo tinchok nandi asangu damaga. Dagaba longa laka nando kumyuni wada goba miko ata gedi. Sienni maduri ga pudin wada ma juba biye nane. Piente ma pinya simya chai lao kwe ba ma ane atama shibi. အနာရှင်မြူသားရေးဝါဒသည်တက္ကပါလုံးကိုပြန်လည်ရရှိသည်မှာဖြစ်ကောင်းဖြစ်နိုင်တော်လဲရှင်းဝါဒမှာသဘောတဘာဝအဖြစ်ကိုကနိုင်ငံတကာမိဖက်အုပ်စုများထူထောင်ရန်အတွက်အထောက်အကူပြုခြင်းမရှိပေပိုလန်ကွန်မြူနတီဝါဒနှင့်ရုရှားကွန်မြူနတီဝါဒမှာနိုင်ငံတကာအလုံတမားလူဒန်းစာဤဘုံအကျိုးစီးပွားကိုကာကွယ်စောင့်ရှောက်ရန်အနည်းဆုံးဒီအိုဒီအဖြစ်နှစ်ခုစလုံးကကတိကဝတ်ပြုတော်လဲပိုလန်မြူသားရေးဝါဒနှင့
รัสเซียกับอเมริกาก็เพิ่งช่วยเหลือยังแต่ยังเชื่อมั่นว่ามีการวิจัยเนี่ยวันนี้เราเชื่อเชื่อมั่นกับบ้านนี้ที่สหรัฐอเมริกาบ้านนี้ชีวีอเมริกาเนี่ยมีดินใบยังมูสังยมีปมไม่ยากบีใครมีอะไรต่างก็ได้ไปเช่นเนี่ยจอร์เจียยูเครนเชื่อมั่นที่ตามยาโกจูจอร์ดีรัสเซียอิหร่านมีมาเสียจีพิโดมีเสียบีนเมย์มาหอบบ้างที่ชาพิยามยาฮูดาอัตราอัตรามยาโกจีจีอาเพียง อันใดอันใดก็คืออดีตจันทร์ดูอันนี้เพียงมีเรื่องลุยามีเพียงดิ้งเพียงส่งตัวต่อเสื้อในใจเจนุปิญญาณสัตย์ยาสูดเรียนเอ้าจีนเงี้ยมีอันนี้เพียงเอาเงินตัวสิบวันมีเส้นหน่วยเอเบจังที่เราเคยเคลียร์ยาบาดนี้อาจารย์ตะกูมาสิว่าเยอุสานาอีตบอทมาว่าเปียงเลยตัวเจนจังเพียงดิ้งเสียงมูสิว่าเยอยาผู้เดินรถเบียสิมีอาเซตมีอามาญาอาเพียงยกวัตถุเบียสิมีอาเพียงดิ้งเส้นในเรื่องเช่นอะไรบุกิสมาอารมณ์ยุ่งเช่นดี ยันตุกูได้เวรเอาในบ้านยันตุมีมีกูพิเศษบีพิเศษอุกซามีกูลุยในมีลุยมีกูจงใจกูดวงยังซาบีอพูดแต่ตัวจงเกี่ยมีเนี่ยช่วยดวงมีกูติงไปในมีรู้ไหมมีมาเพื่อนสยามมีดอกรีนเนี่ยกอลมีกูยังซาจิมเพียงเช่นนั้นละจิมพีบีสกุยอาจจะไม่รู้กันมีมาเลยแคลิฟอร์เนียชีช่วยดวงมีกูติงไปเจนเด็กเสพเจนเด็กเสพสิงหวานมือมือเช่นนี้มีกูติงไปจิมเพียงเจ้าว่าละจิมพีดิ้งตัวตอนนั้นเสด็จอาจจะเรียนเช่นนี้มามาพิเศษเราอาจจะตาอยากสิมีพีดิ้ง ฉันนี่คิดว่าสิว่าเอเยียอธิการแต่บุษย์ตัวพิสิมยามาชี้แนะนำมาช่วยดูมีช่วงดูมีมาหกตัวไปปีนี้ยังสั่งยานเนี่ยอินสติทูชันสั่งยาที่ปีนี้พิเลดีอดีตยังปีนี้ก็สั่งนายยงเพียงติงไปอยู่ไม่ยากไปไอเอสสแตมเบสติกลุงยูอพยพสิมยาอันนี้เพียงเชื่อเลยว่าชี้แนะนำดูมีก็ติงไปปีมีมีก็มีแรงลุยกันไปสั่งยานในบาดเดดีไอเอสมาอีเรื่องสิบแปดมีก็ติงไปปีตัวนั้นตั้งอายาจอยาสิเกะนั่นท้องสังอาเรียนยี่แนวยองจางบี นอกจากดอลลาร์ต่างอายาสิเกบัติตัวต่อเมริกันเห็นได้ยกลุ่มอยู่อธิการอายาที่ในงานจะถูกอันนี้เพียงเช่นประมาณนั้นมาสามพันล้านดอลประมาณนับเฉพาะดีแต่ยกปีนี้เซนจิริบีมาดอลลาร์ทริลเลียนนั้นเสียชีวิตเพียงมาพิสูจน์เราประมาณนับเฉพาะที่บิลเลียนเราอัตราเสด็จมีมาหอบินดอลลาร์ทริลเลียนชีต้องมีเมริกันเห็นเสียชีวิตบ้างยังเสียใจยังยังเอาแต่ยกอันนี้เพียงเป็นรูปยังใช้ยาบามินิสบวยจังที่เกิดพิสูจน์ว่ามุมยานเนี่ยส่งช่วงตัวที่กองทัพยึดคนเลี้ยงยาจีอังเ
Beverly 一句话目标股，你能如约定下吧米咯？Facebook 呢 ，Google 有 Corporation 一面嘛，多拉比利亚呢，级别等的慢慢多嘞。那讲侬一句话目标股，因阿东代表有没有呗？ Silicon Valley 呢，都是呀 ，Silicon 在周边没西边。 是不过，我们面对南巴噶，那亚都的第二的波的亚罗，阿卓面亚南巴的，那不里昂我南亚比那皮蛋老多了没有，黑的那个南亚比那美国老多了没有。
อันนั้นยาดูอันนี้เพียงกระบะกงเดียร์ยี่สิบเนี่ยกูแล้วก็สิจ่ายจูเมียยาอ่างเปลี่ยนเลยเป็นสิ่งนั้นดีอันนี้ถ้ายาสิ่งนั้นดีตัวโดนนั่นเสียใจยาสูบเป็นสิ่งนี้เป็นยาเปลี่ยนเลยผมยาจังเสียงตัวเป็นสิ่งนี้ไม่เลยกูรู้ปะนิวเคลียร์ปงจังกระบะสิบเจ็ดปากาสิ่งนี้เอาเมียหูสุดดีสุดดีมากแต่กระบะลงชีสุดเลยเปลี่ยนเลยกูกูตัดดีแล้วเนี่ยดูดูได้พอดีฮิโรชิมาลงกันแล้วเองกระบะสุบะบาวานายเงี้ยมีแต่นายเงี้ยนี่แต่
ကျွန်တော်တို့ရဲ့ဇာလီများတွင်နာပါဝင်ပတ်သက်တော်သည်၎င်း၏ပဋိပက္ခများမှာအရှုံးကိုရှောင်ရှားရန်နျူကလ িয়ার ไซบาสเปวยมะก็เลยเนเชลูตุมะอะตั่วเฉินนี้โกมะสาซูยาสิบาติวิตอเรียเบียนมาจิเล่เตะแมกกาซินตะแนกเขกะมูบริติชาสิตเตอะอะเนเพียงแมนเชสเตอร์เนี่ยบาร์มิงแฮมมูมะอีลงจงยีอะตั่วปูเซียมะโลเวอะเวตะเนียแตกกันนายาเดกะเบจาสิตติรอแคซีวะจีมะเยนิเคสุเรนเนี่ยอีริทรียามะรวนอะสุละเปียงไลตะเพ็ดลุยะเลติจอร์จดับเบิลบูชเคตเตตวนเมมูอเมริกันอะเนเพียงแบกกาเตเนี่ยฟาลูจาวินเทนไนเจลุยาเดติ San Francisco နှင့်ချီကာဂိုကိုလက်ပြန်လက်တုံ့ပြန်တိုက်ခိုက်ရန်ပြည်တွင်းနီလန်းမရှိပြီ။သို့တော်ယနေ့ခေတ်တွင်အမေရိကန်အနေဖြင့်နိုင်ငံတကာငံကိုတိုက်ခိုက်သည့်ဆိုပါစို့ရင်းနိုင်ငံမှာစိုက်ဘာလက်နက်ဖြင့်တုံ့ပြန်နိုင်စွာအထောက်အလျောက်ရှိသည်ဆိုလျှင်မိနစ်ပိုင်းအတွင်းပင်စစ်ပွဲမှာကယ်လီဖိုးနီးယားနှင့်အီလီနွိုက်တို့ရောက်လာနိုင်သည်။ကွန်ပျူတာစနစ်များကိုနှောက်ယှက်ဖြစ်စေနိုင်သည့်မဲဝဲများနှ
ဒီအောင်လောက်ကမရှိဂန်ရှိလက်စစ်တအားလိုင်းကိုပြပစ်လိုက်နိုင်သည်စစ်တိုက်ပြီးအောင်ပွဲရသူများခက်ကစစ်ဆိုဒီမှာထိခိုက်ပျက်စီးမှုအနည်းဆုံးနှင့်ကျိုးမြတ်များများရသောကိစ္စဖြစ်သည်တထောင်၆၆ခုနှစ်ဟေးစတင်းတွင်အောင်နိုင်သူဝီလီယမ်မှာအကြမ်းရှုံးထောင်ကနေလောက်နှင့်အင်္ဂလန်ပြည်ကြီးတစ်ခုလုံးကိုတည့်ရအတွင်လက်ရသိမ်းပိုင်နိုင်လိုက်သည် နျူကလီယာလက်နက်များနှင့်စိုက်ဘာစစ်ပွဲများမှာမူရှေးခေတ်ကဆစ်လိုထိခိုက်မှုနဲ့နဲ့အကျိုးမြတ်များများဆိုတာမျိုးမဟုတ်ပဲထိခိုက်မှုများများအကျိုးမြတ်နဲ့နဲ့ရမည်နိဗ္ဗာန်များများသာဖြစ်သည်အဆိုပါနိဗ္ဗာန်များကိုသုံးပြီးနိုင်ငံတကာနိုင်ငံလုံးကိုဖြစ်စည်းလို့ရတော့လေအကျိုးမြတ်ရနိုင်သည့်အင်ပါယာများတည်ဆောက်ရမရပါဘူးဒါသာချင်းလှန်လှန်ချင်းဆိုသောအတန်များညံနေပြီးမကောင်းသောအငွေတက်သူဖြင့်ပြည့်နှက်နေ
ဒီနေ့ကတော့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 
ลงจากที่ท่าสังเวียนจับไปดีนั่นแสดงอย่างจู่เฉยในพิธาจะมีอันเป็นสกุบลูนายอังตายามิสุดีฟอร์มูลาโกเตรียมยกชาติตัวประกามูงายเด็กกาจีจะมาหูจีนปนตัวไหนดีเสียงจังเป็นใครมีอาทิตย์ด่าเรื่องรัชนาเงาการยากเกตีเอาเมียหมูมาจะไม่เผยชีวิตในไม่พิจิมพิจิเสียงมานั่นแสดงอย่างจู่อีช่วยเชื่อเสียงเอาเมียหูตาพิจารณ์มีเรื่องยาบาดิน เปล่าเปล่ามีสบายมีมานั่นแสดงอย่างจู่ด้วยจู่มีอะไรรู้ดีซีว่าอีพี่นี่บ้าใจองค์ดอกยิ่งเช็ดจังตีจับบางยิ่งเช็ดในมีหูอาม่ามาแค่ไหนจีจะโน้ตอันนี้เพียงรู้ดามีอีเนี่ยน้องเนี่ยหมูไม่ลงจีมูรูโกไปดอกข้ามาชมมาตรวจเต็มไปแต่อุตส่าห์เช็ดในเนี่ยอยู่รู้เพื่อสิไลเนี่ยเนี่ยบ้ารู้ดามีอามามีมีกูกูเปียสีอาเปียสีจังเจนเดอร์ดีมีพี่ดิทางกูอาต้องจะกูด้วยวันยุ่งนั่งเงียบอันนี้เพียงเสด็จไปก้าจู่ที่เปียมีอะไรเช็
ဒီနေ့ကျွန်တော်တို့ရဲ့အချက်မှာဆစ်ရှုံးနိုင်ငံများအနေဖြင့်ပေတုံးကနှစ်မှာမတူအောင်ကျွေးဝချမ်းသာလာသည့်အဖြစ်များဖြစ်သည်စစ်တပ်များလုံးလုံးချေမှုန်ခံရပြီးအင်ပါယာများပြုလဲပြီးနောက်အနည်း20အကြာဂျာမနီအီတလီနှင့်ဂျပန်တို့မှာမကြုံစဖူးကျွေးဝချမ်းသာလာသည့်အဖြစ်ကိုကြုံရပါသည်ရှင်းတို့ဆိုလျင်အဆိုပါနိုင်ငံများပါးကြောင့်စစ်တိုက်ခဲ့ရပါသည်နိ အဘဲကြောင့်မရေမတွက်နိုင်သောတန်းနှင့်ချီ၍တည်ကြည်ပြစ်ဖို့များကိုမလိုအပ်ဖက်ဖန်တီးခဲ့ရပါသည်နိထောင်900သုံးဆယ်ပြည့်နှစ်များတွင်ဂျပန်စစ်ဗိုလ်ချုပ်များရေတပ်ဗိုလ်ချုပ်များစီးပွားရေးပညာရှင်များနှင့်ဂျာနယ်လစ်များကဂျပန်အနေဖြင့်ကိုရီးယားမန်ချူရီးယားနှင့်တရုတ်ကမ်းရိုးတန်းကိုမတင်ပိတ်နိုင်ပါကစီးပွားရေးချုပ်ချုံချမှုနှင့်ကြုံရသောမိဟုတင်ညစ်တညွတ်သေးဆိုခဲ့ကြသည်သူတို့အားလုံးတွေ့
တကယ်တမ်းတွင်ဂျပန်၏အများသည့်တည်စီပေါ်၏အမကန်တူတမှုမှာတိမ့်ပိုက်ထားသည့်ကုလူနီများဆုံးရှုံးပြီးနောက်မှာစတင်ခဲ့ခြင်းဖြစ်သည်လူသားများ၏နယ်နှုံနှင့်နိုင်မှုမိုင်လုံးကြီးနိုင်မှုမှာတမိုင်းကြောင်းတွင်အရေးပါသည့်အကြောင်းတရားဖြစ်သည့်တိုင်ကျွန်ုပ်တို့မှာအများအားဖြင့်အရင်အချက်များကိုမိထားလေ့ရှိကြပါသည်နိုင်ငံရေးသမားများစစ်ဗိုလ်ချုပ်များပညာရှင်များက ကဘာကြီးကိုစစ်တူရင်ကစားပွဲတစ်ပွဲကစားသမားများကဒုက္ခပိတက်ွက်အကျိုးကြောင့်နှင့်ရွှေတိကစားပွဲကဲ့သို့ရှုမြင်လေ့ရှိကြသည်ရင်းသူအကျိုးကြောင့်နှင့်စဉ်းစားသည့်တိုင်စဉ်းစားမှုမှာအတိုင်းတာတစ်ခုထိမှန်ပါသည်တမိုင်းကြောင့်တလျှောက်တွင်ယူနီတီဟုဆိုရမည့်နေရုံများစစ်သူကြီးရုံများကိုလျှောက်ရွှေ့နေသောခေါင်းဆောင်မရှိသလောက်ဖြစ်ပါသည်ဗိုလ်ချုပ်ကြီးတိုဂျိုစရန်ဟူစိန်နှင့်ကင်ဂျုံအီတို့ရွှ
ji. Dupi ya, chu chong sin jen nai di gong zong ya bin, ten pen yang ka, lun zwa nyan nung ne ya, yao di lo ya miya go, lo mi da jadi. Dupi ya, kapa si ji kyu mi go, chen no du an le pin, mi miya dui bu den ba deni. A gong zong ma, a sun na pe go shang sha yin pi di. Deni ya pin, si su di ma, ma dai ma pi da ya la mi lo ma ma ho su di a che pi di. Si e de gwe go nying shen zwa, a sun ta nang ge di go ji jen a pin, du da miya di, man gan di zong pe chen miya go cha nang le yin. สุภาพบ้านในเงี้ยมีอีปฏิบัติการมีเป็นยิ่งเช่นตัวพิเศษลอยดีสุดที่เช็คกูด้วยในมาดีถ้าแม้เส้นใจยังเช่นมาน่าจะกับว่าเศรษฐกิจทับพิจารณาอยู่ยุสานเลยยังลงจากอันนี้จีดีสุดที่เช็คพิจิตรตัวยุสานห้องเงินทุกจิงก้าเศรษฐกิจมันจะเกิดพิลาเซียนอาพีรามอยู่พิจารณาดีในเงี้ยมีก็เส้นมาช่องเลือดลุ่มยาดีเช่นในหูยุสานลาบากาเส้นเดียร์มีเช่นเป็นบีเล่นเงี้ยมีเป็นเส้นเดียร์สินลาในดีปฏิบัติการมีเรื่องอภัยอยู่ชอบเดินลุยยังยิ่งเส้นบี แต่พักการเสียงสิทธิ์นับเพียงชอบไปที่ลูกยามยาโก้ท่องจ้าหูตันยาวันไหนดีเขียนตัวเพื่อลาบากาสิทธิ์จะบอกพี่ตัวมีพี่ดีแต่เพื่อนมูสิมาลงลงมาพี่นายหูยุสาบากาต้องอายายังมีพี่ดีสิมาลูดังหูตัวพ่อยาวจูเนจิติสูอุนอจะโน้ตบูบูรันอีเงี้ยนงเนี่ยหูไม่ลงจิมูเนี่ยอาการก็เป็นในมีพี่อาตะเคียนเนี่ยโลกานี่ยามาไม่ใช่บีดูได้เงี้ยนงเนี่ยหูไม่แม่หูโก้พี่จิตยามายูจูนิ่งชาในมูพี่ดี อันนี้ตั้งยี่เดียวมามุมยาบาดายเนี่ยยี่จิมุยาเดียวมามุมยาโก้ผู้สูงสิทธิเชื่อมางาตั้งปีเนี่ยลุงโยงาบาดางาเยี่ยจิมุกากระบะเรื่องยี่จิมีส่งสูบีเสกจิมวันเดชิมเชติตัวพี่ยังงาจูสิบว่ากาอาจารย์ตุ้มยาเอจูสิบว่าเทียวดูดามยูเนตคุลงเอจูสิบว่าเทปะเสียงเดียร์มีหูยุสาเดติจะโน้ตอันนี้เพียงตั้งปีลุงโยมยาบาดามยาเยี่ยจิมุมยาโก้ผู้บีเลดุยจ้าจ้ากระบะเรื่อง กูเนี่ยกับเนี่ยไปเช่นนี้มาสิจังนิ่งชาจวนละแค่ไหนเนี่ยไปรู้เรื่องยาบ้างนี่นี่แต่งงานสั้นเนี่ยนิ่งชาจังกูพันตากูกับบ้าบ่หูเชื่อมาลูเชื่อมันนี่เนี่ยรู้ว่ามีอะไรกูได้ยินกูกับบ้าบ่หูเชื่อมาเรื่องสิ่งที่หูเช่นเดียดจัดดิมีมีดูอีเยนเจมูดีเลยรู้ด้านตั้งไม่ด้วยอ่ะแค่จัดดิเนี่ยเรื่องสิ่งที่หูยงจีจัดดิกระดูกพูมาตั้งไม่สุดดีมาหูมาสุฟอกลิสเนี่ยไปดูรู้กันสับบี อีเดนสปาร์ตาอเล็กซานเดรียเนี่ยคอนสแตนติโนเรปโจเรนปาควาเกติหูยงจีจัดดิแต่ยุคนี้ได้ยินว่าดีมากเลยแต่ไม่สามารถฮวนตีอิมบายาเช่นแต่เยลูอิมบายาพี่บีชาวเมนเซเน่ชาวเมนเซโดมาซาเดงเกติหูยังจะทำจามีพี่ดิแล้วก็ทุกคนเอาดังดามยาโมเสลิมยาเนี่ยอินเดียได้ดามยาอีมีดีเอาเงินหูมาสู้มูยังเป็นธรรมะที่ยูดูด้วยสีเอาเงินหูโก ไล่ดูปงดูกูชาชาติได้แต่ยูออริจินัลก็มีจังสู้จามีพี่ดิไอ้ดูมีตั้งยี่วันดีมากมูแต่ยูดูอีจ้าลงมีกูเป็นชาจามีพี่ดิตัวก็สูมีมาไอน์สไตน์ดูไรนี่นั่งดูทับบีโอคอมพิวเตอร์เนี่ยไปดูมาปมีกับเป็นอินเดียแต่งเงี้ยสิเชื่อกูรู้จิมีกับลีนเบียมีเนี่ยนิวเคลียร์ปมีกูที่ช่วยเก็บบูจังสู้จามีพี่ดิอุปมาสุยาเลยยังจงจิมีเนี่ยลีนเบียมีกูที่ช่วยเก็บดูมามหาธีริบาวัตพี่บี ปีชวามีที่อ่ะก็ต้องเปลี่ยนมีที่ช่วยยงนามก็ต้องเปลี่ยนดูเกจังสัพพะดูอันนี้เพียงใจยามีพิธีอาชารกันนักก็อาจารย์ทฤษฎีอีพากันจีพิบีมหาบาลดาเรื่องนิวเคลียร์เล่นเนี่ยอาจารย์อาทิตย์พบยาปัสสิจังสัพพะดูอันนี้เพียงใจยามีพิธีปัตตานีกันเชิงตัวมุสลิมยากามูแต่ไม่รู้มุฮัมมัดไม่ได้มีลูดาแต่ไม่มาป้ามาทุกยุสัยความมีชีจังสูมีพิธีกูรันเจนสวาโบลาบีน่ามุสลิมกบ้า มุสลิมกบ้ามากบ้าอีเอเยบ้าจงบ่หูเชื่อมารื่องสิ่งที่หูแล้วก็ดูการยุสาจารีดิเช่นเจ้ามาตุรกีอิหร่านเนี่ยอียิปต์มามีตั้งยี่วันที่มีพิธีตุรกีมูมูฮัมหมัดได้มีการลาเรียนเป็นลูดามยูเนี่ยเป็นเด็ดดอกกางดามันเนี่ยมาตุรกีเนี่ยมีพิธีแข่งที่หูสู้มีพิธี
ကိုရင်ကျန်းစာပေါ်လာပြီးနောက်ကလာတွင်လဲသူတို့နိုင်ငံသားများကသာအစ္စလာမ်ဘာသာဤတန့်စင်မှုကိုထိန်းသိမ်းထားပြီးတာဒနာရောပြန်ပွားရေးဦးစီးဆောင်ရွက်ကြသည်ဟုဆိုမိဖြစ်သည်အလားတူပင်ဗြိတိရှ်များပြင်သစ်များဂျာမန်များအမေရိကန်များရုရှားများဂျပန်များနှင့်အခြားမယ်မတွေ့နိုင်သောအုပ်စုများမှာလဲသူတို့ဤပြောင်ပြောင်းလာသောအောင်မြင်မှုများကြောင့်သာမဟုတ်လည်း လူသားမျိုးနွယ်မှာကိုကျင့်တရားဆိုတာနားမလဲတော့အရင်အဆိုင်ဘဝဖြစ်နေရမည်ဟုယုံကြည်ကြလေသည်သူတို့၏နိုင်ငံ၏အင်စတီကျူရှင်များနှင့်ဘာသာရေးပူဇော်ပါတာမှုများကလောကယူပပေဒနီယာမှာများလဲပယ်ရေးအတွက်အရေးပါသည့်နေရာတွင်ရှိသည်ဟုပင်ယုံကြည်သောလူများသမိုင်းတွင်ရှိလေသည် ရှင်းယုံကြည်ခြင်းအားလုံးမှာမှားယွင်းသောယုံကြည်မှုများဖြစ်သည်ရှင်းတို့အားလုံးမှာတမိုင်းဖို့မျက်စိစုံမေးလျှူခြင်းဖြစ်ပြီးလူမှုရေးခွဲခြားမှုရောရှက်နေသောယုံကြည်မှုများဖြစ်သည်လူသားများကမ္ဘာကိုဖြန့်ကျက်နေပေချဲ့တွင်ပြီးစိုက်ပျိုးမှုမျိုးရေးစတင်ဆောင်ရွက်ခြင်းရှင်းဥပထမမျိုးပြများစတင်ထူထောင်ခြင်းစာရေးသားချင်းနှင့်ငွေကြေးကိုတီထွင်ခြင်းတွင်ရင်းစုကဲ့သည့်တိုင်းပြည်များနှင့်ဘာသာတရားများမှာပေါ်
ကျွန်တော်ကိုပိုင်အတွေ့အကြုံကိုပြောရလျင်ရှင်ခေတ်တို့ဆိုရလာဒီအတ္တပဒနာဝါဒအီဂိုတစ်ဇမ်တာဖြစ်လေသည်။ ကျွန်တော်ကိုယ်ပိုင်အတွေ့အကြုံကိုပြောရလျင်ရှင်ခေတ်တို့ဆိုရလာဒီအတ္တပဒနာဝါဒကိုကောင်းကောင်းကြည့်ရင်းနေပါသည်။အကြောင်းမှာကျွန်တော်လူမျိုးကျူးများမှာလဲကဘာပေါ်တွင်မိမိကိုယ်ကိုအရေးပါဆုံးလူမျိုးဟုမှတ်ယူထားကြသောကြောင့်ဖြစ်သည်။လူသားများ၏မိတ္တအောင်မြင်မှုတည်ထွင်မှုမဆိုကျူးများကသူတို့စီကလာဒီအောင်မြင်မှုဟုချက်ချင်းအမှတ်ယူကြမည်ဖြစ်သည်။ကျွန်တော်အနေဖြင့်ကျူးများအကြောင်းကောင်းကောင်းသိသည်
ตัวก็ยอกาลิจิงกันกูที่ทุนเกตูมาจูตาดนาวันละพยายามตะเคียงกูปัตมาส่งตัวเงินยงจิตูจูมีอีพากันจีอาเบียนพิธีหูแม่เนี่ยมองเนี่ยดีอาจารย์ชิมยาบดีอาจารย์ยอกากูหันปงสันอารมณ์มาฮีบรูอาเคียปงตระมีกาเส้นตัดดีหูสุบดีตัวพี่ยาใช้กูน่าเสนากูหันมาฮีบรูอาเคียเอ็บเป็นปงสันได้เงินพิบี จูราจานาซานาฮาดาเลตเอเคียดายนิจิมพิบีอาเบียนมายิงกูฮันโยกาปงตระมียาโกตุยกูลูกดอมามุยติตาโกเต็มเบเกจิมพิบีเชนตากาเอเนียรุนโยกาโกเป็นเต็มเบเกจิมพิติฮูสุเลติเจโนกาตุโกปาเตเดชิตเลลูเมโตอากาเตนันเซียกาตัมมาจันซาลาอาไปเดคุโกโกกาวิพอบยาบดี เมื่อเงินรุ่นนายยาตัวตาดูอะไรมีมีแต่เส้นเส้นด้วยสุลเลมยาโกวิปย์เอเชียบีตัวลุ่นไหลเลยอีกับอาอูเจนนั่งสังอาชอบสัปดาห์อันนี้เพียงยินละสองเดือนสิมยามายอกาจินเส้นพิจารยิ่งสามีบีเทมบดีอากูลาสูยอกาจินเส้นเป็นเลยยินจูมยากาที่ชงเกจินพิธีหูชงจีดอดูมยาสีจางเทียนชาบดีอาเบียงหงายอกาจินเส้นโอที่ชงเกจินพิธีหูยูซาจิงกาอาบายกากิซาดาพิบดี ยินเทปบดีมาอเมริกันท่าดีจูวาดาด้วยอเล่เอเนสูท่าต่อเสจาวลาจิตคุลงที่ชี้ยาเจนจางยิมพิบดีเสจาวลาจิตดีชี้เนียเจนมาจูเรบิพงโนจิมยาอีมีเมียตัวเจมยาโกลีลานายยิมพิธีหูสุบดีตัวพี่ยาจูมยากาเย่เลี้ยงกุยเซไลต์ดินเดปยานเนเสจาวลาจิตคุลงเปียดตงตัวมีพิธีเจรูซาเลมเนบรูเกลินชีจูเรบิพงโนจิมยามาตาลโมจันซาโกลีลาสุนิมุมาลูดอดินเน แต่ยูบีโอเอ็นดีอาบีโอทำมาค่ะเอาไว้สิก็เลยสิเนี่ยพูดสิมีอาบาเปิดตรงตัวมีเพลิดดีเสียงยงจิมุมาเสียงยูจะจูมีอายงจิตต่ออดีตก็สิบปีเตยพิบดีเสียงอุเมกงทุกตัวมันมีอาโกเล่ไม่ได้นำมาเลยต่ออายุหัวไม่อยู่ใจเลยดีป่านนี้เนี่ยลูกยี่ไม่ยอมเสียต่อจูมีอากามูเสียงแก่ตัวอารมณ์กังจีกังจีนั่นต่อยงจิมุมีโกแต่เนี่ยสิ่งสิ่งไหนบ้างดีตัวดอตุรุเล่ไปจูมีอาดีแต่ไม่ได้ชอบอดีตก็เนี่ยเรื่องสิ่งต่อตัวเอกามีอาหูย
ဒီနေ့ကတော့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 
ในงานจัดทำงานกูวิพันธ์ดีเจกูบังกูหลังทางบีกูลุงยูกูเปลี่ยนวิพันธ์ดีกาปุยเงี้ยอยากดีพี่ยาจิวาระกูเป็นเสือบมาเป็นบามีกูลุงยูกูเปล่ายี่ปัดดีเนียร์เรื่องสิจังอดีตเป็นมิสติจ้าลงมีเทียนลงมีกูทุกจันทีกูสเตลเลตินยาบามีสาเหตุรู้อันนี้เพียงเลยมิมิลุงยูอีมหาเดียเทียนลงมีกูมิมิปัดดาเป็นสิ่งจริงตรงใจจีนไอ้มาดิฉันน้อยปัจจุบันสาวเสบียงสุดามยูนุยตั้งมาเอเจนสาวมา ฮิบรูซาปาดาสกาเพียนยิ่งตาทาจิมพิบีอิสราเอลซาเปเปอร์ตัดด้วยเอเยนเทวีเพียงชิกเกจิมพิบาร์ดีเห็นสาวโกฮิบรูปาดาสกาเพียนนัทังสติคุณเนตเวนเทวีตีอากาอิสราเอลซาเปเปอร์ตัดสิมามาจากนาลาลิชิติเมโกมาจันโนอันนี้เพียนลูดามยูนุยตั้งมาเอจังยียาเรนจูปาดาอาจังอเบจังเทมีตะลังดีบาเพียยาบาดนิสุติเมโกเป็นพิบาร์ดีเฟรย์เอสเลนเน่โอดาปาดาอาจังเจดมวยจีบี จูบ้าตาเนี่ยลุงยูมีอาจารย์ป้าจังมาสู้จะเล่าไปป้ายาบาดเลสุดที่มีคนเนี่ยจงยาบาดิจูรูรูมีอารมณ์อีแต่ไม่มาลูดามยูเนี่ยด้วยจีมาตัวพี่สิเทวันมุมยาโกจันโนอันนี้เพียงแต่เมื่อเด็ดเด็ดเลี้ยงอยู่ชูเจนหลงจันโนด้วยสู้อยู่ตัวนั่งเงี้ยเจมยาชินีตลอดหูไม่กังทุกจับบาดิจูมีอันนี้เพียงยันตัวไม่ดีมามาสั่นลาบะตัวรูอพูมูลาเรามาสาบีจูบ้าตามาลูดาตามาอีสุปัสตาพี่จังเต็งเกียบาดิ อิสราเอลจังทำยามาจังเป็นยาอิสราเอลเนี่ยตากาลาอัจเวนกบ้าทำไมพิเศษมีอาโกชินชินเลนเลนน่าเลี้ยงเต็งอยู่ยาเจมิชิบะตัวรู้อันนี้เพียงแต่ยุบีเอ็นดี้ยานเนี่ยแอฟริกาอาจังโกมาเดียดเราพิบัติรูมันอินบายาเป็นเด็กตอนนั้นเนี่ยทุกที่กบ้าเสียจังเดียดตอนเลยเสียมาที่ชาพิเอ็มยาอพิเอ็มจะไปสิเดียเจมิชิบีทำไมพิเศษตะกุลงชงงบีมีนายอังเดียเจมิชิบะอิสราเอลเป็นยาอิสราเอลเนี่ยก็สร้างเลสงชงงบีเต็นดีทำไมมาฮิบรูดมาฮังเจนเนี่
ตัวพี่ยาจังท่านมีสุขะจังพี่ดีเอเยเรนอาเทพบอบยาบาจูดมันดีเป็นดูดาตมันอีอดีกาโจยูมันจังพี่มีหูอาเทียนยาวจาบารอดี Roman Empire ni pintu tolong ia cantik yang diakarun dalam. Atau ni yang tinggal sunyi diakar. Roman Empire aduan jumia gus sesampung. Pintu tempat nengen aduan jumia ini nengen ia sesentan. Saat itu kuda alipi sunyi lisi badi. Singke tu teman jangan udin laya di jumia aku. Cuba daga kapal teman aduan. Ayi tinggu bajang paya diakar. Lekan nengu kebarodin. Toto aman sensi apa cuba dama. Ludam yunwe ini teman matan aduan. Toyun tinggu nasi di. Akan kena rena pawan kejim piti. กบ้าเดล่าเป็นบัวเกดีเครียงบ้าดาบูดาบ้าดาเนี่ยอิสลามบ้าดามยานเนี่ยมาดูเบจูบ้าดามามีหนุ่ยจูบ้าดาอายุบ้าดาลาพิเลดีจูบ้าดากาแต่งปีเงี้ยเลนเนี่ยเนเน่ไม่เงี้ยเลยจะคุยกันจะมากูดาลีเบบีอาชานังเงี้ยมีเนี่ยอาชานลูดามีอีกันจะมากูลีเบสิกุนซาจิมาชิบะอุบะมาสุยานเลยจูบ้าดากาจะเป็นเงี้ยเนี่ยพิพิเกตอพิพิมีกูอายุใส่จิมาชิดลูเอ็นี่อาเรียนพิพิเกตอลูมีอาจังกูเล่สิกุนซาจิมาชิบะ ตัวพี่ยาเย็นอีตมาเองแข่งกันน้ำมาเลยมาสู้จะเอาตับพี่ปาดีจูบ้าดามาเพื่อนบ้าดาอีพากันจีพี่บีอิสลามบ้าดาปอบเอาลาเจียนเลยอ๋อสัตย์ยาวแค่ดีสุรากาโรแม่บ้าดียิ่งบ้าดาหนักกูมาแต่ไม่ด้วยยี่ป้าจงบ้าดามีพี่ปาดีตัวต่อเครียงบ้าดาเนี่ยอิสลามบ้าดามีกับบ้าดาล้วนเอาเงี้ยพี่ทงหูมีเนี่ยเช่นดูอิมยาสวาตอยาจะเวหูมีมาเครียงมุสลิมมีเนี่ยนะแต่ใส่มาดีจูมีเนี่ยมันแต่ใส่มา รู้สึกสบายมากด้วยสุดแล้วเปลี่ยนเลยแต่เพียงหมู่มีอัดด้วยจูมีก็เปลี่ยนยามาแต่ยังอันนี้ไม่สิ้นเลยดูเช่นมาแต่ยังอยากให้นุ่งเครียงบาร์ได้เปลี่ยนไปดีอายุที่ดีเครียงอยู่สามปีดีลูดาอารมณ์มาพยายามตะเคียนเชื่อมาด้วยแทนดูยิ้มยาพี่ดีสุดที่อายุสามเดือนเลยจูมีก็ไม่อยู่ใจอาจารย์มือสีบ้างเช่นอยู่สามมาเชื่ออยู่ส่วนจูอยู่สามเดือนสุดเลยยังลงว่าใจยังเส้นจะมาดีเช่นอยู่สามมายังนี่แค่ที่จูมีมาอาจารย์ลูดามีเจ้ามุ่ยอาบาตาล
สิ่งเพื่อเปลี่ยนยาพากันจีสิ่งมันฟรายอเมริกันกันนักเกิดตัวพิบัติสิ่งมันฟรายก็คิดแต่เอาได้อีเด็กเป็นเปลี่ยนยาชินจีมูเนยูยาอดีตเปลี่ยนยาตัวเดียร์เอ็ดเวก้าวหน้ายศูนย์รับยาสวรรค์มูออซาเตยเอาเกิดดีฟรายอีอเมริกันไม่ใช่บ้ากาฟรายเลมุยลามีมาฮู้ฮู้เจ้าหญิงมันบัดดีฟรายอีสิ่งนี้สิ่งที่ยิ่งมันจะมีเนี่ยอาจจะมีอยู่สามยาโก้อาจจะได้ตัดคู่อาจจะตัวเมียเนี่ยตามมีจินตสัญญาปุ่งพอไปเลยที่สุรากาเลยมันบัดดี ที่จะก้าวมันพิบัติหูฟรายก็ใช้ตรงอาทับคำมีตัวพิบัติฟรายอีตัวริมยาอโลอาญาอีเอสโอโก้อาทุ่ทับคำมีตัวมาฟรายกูรันพิบัติ
ตัวต่อคิดแต่เอาดังอีตั้งไม่กูยิ่งต่อเขาปัจจุบันมาฟรายอีมีเจ้าตะคุกเดียร์ตะแคนตะแต่ยี่มีมาหอบบ้างล่ารู้เป็นจูบ่าตามมาชิบากาครีมบ่าตาเลชิลามีมาหอบบ้างตัวต่อเช่นตัวตะกบ่าตั้งไม่กูยิ่งต่อเขาจูบ่าตาโกยี่จีแข่งกันน้ำมาเทียมีสุเลียนสิลิโอมีมาหอบบ้างอาทิตย์ก็ยี่จีที่กิสมาทุยันบ่าตากาตุ้มีเกินจูบ่าตา อาจารย์ยี่จีดีกิสมาทุยันบ่าตากาตุ้มีเกินจูบ่าตาอีอเมริกาสักแคมป์บีปารีลูกเพื่อเตเลสุติกิสากาอาจารย์ยี่จีดีกิสาจูบ่าดีจูลุงยูมีมาเปียงเมียวลาติดตามใจเจ้าเนี่ยแต่มูทูซาติลุงยูพิติสุดาแต่ทุกดอเซียมลูบ้าอาจารย์ลุงยูมีอะไรเช่นเกิดตัวเป็นพิบาลีนี่อาลารูเป็นจูยูยาดลีทำดามยามาเลเล่นเนตต์ต่อติเนียนเป็นยามยานเนี่ยมีมีต่อเซนุมยานเห็นจีนเนี่ยมีสุรากาเลดอเซียมลูบ้าตัวต่อตัวเช่นเนี่ยมาเป็นจูบ่าตาเรียน
ตัวเปลี่ยนจุลุมยมยามาเอเดอาเปียเนบาโตเลลงเงินที่เนทเนทเอาตัวเองทำไมจังกูมีสัตว์เดียวมุชิดิสุรากาเลแม่บาดีตัวโตลูดามยูเนอีทำไมจังตะกุลงูโชกิจิไลบากาโฮโมเซเปียนลูดามยูเนสุมาลงเงินตัวเนตเต็งจอบาสัตว์เป็นพ่อบ้านลาจิมพิตีตัวเพียจุมยาอีกันกันนามามาเบียวบ้านลาวเสียดาชิมิมาเชียนชาบาดีจูบาดามโปมีเนทเอาเนนชิโซบี ดูดามยามากับอันนี้เชี่ยชาญในไทยพี่ใส่เปลี่ยวมือมือกูสาดเองก็เชื่อว่าเป็นมามือพี่ยามกูที่ทำพี่สายตาจริงเนี่ยงูจีกูที่ทุ่งเกจาบดีลงเงี้ยที่เนี่ยทางอันเดียมาเป็นสาเปตุอันนี้พี่จะยกตัวมือมือกันท่านในใจยินดาอินเดียมยาอีชุดงานในจีมิสุบากาเตรียมยานในมุสลิมยาเทม่าจะเส้นจากแคมป์พี่เพื่อสีเทวมือมือกูเงี้ยด้วยยาบุกกระบาดีตัวพี่ยาที่รู้ธรรมะจ้าห้องมา กบันยิ่งจีมุตมาอีกมาเจ้าพี่นายจีมาเพื่อนบาดากาตมาจีมาไล่ไล่เล่เล่เล่แข่งเทียนเกจจังพี่ตีเช่นนี้มาดูเวจุยจีมุเรนตมาห้องเจมยาเจยาสาอีบาดีตาลโมเจมาเพื่อนบาดากาเล่นเป็นแข่งยิ่งเบจจังอารมณ์ยาปูเรนตามยาเจ้าชิมยามาจับบุตรเราพี่ตีปีนยาชิมยาตัดตีโตเจ้าพี่สิ่งเกจจังพี่ตีจะเป็นมีเนี่ยมายาลิมยามสุเลยยิ่งสุบยามสิบะเช่นตัวพี่ยาเจมาอารมณ์น้ำเนื้อเสียพี่บาดี อาจารย์มาตลอดหมดเจ้ามาจะมาห้องเจ้าในสิ่งใดเนี่ยนี่สว่าด้วยสั่งสิ่งเดียวมิชิโดนี่ตากินหน้ากูด้วยในที่เจ้าพี่น้องจำพี่ตีจะมาห้องเจ้ามีเงินโตเปลี่ยนเมื่อที่นุบินยาเลียมยากูเบียวบาสุเลยเลยบาดีไม่เกี่ยงจะรู้อีกทีบีบาดีอีน้ากูโก้ซึ่งจะมีอีปีนี้โตเสบาสุบีเบียวเสียสิบบาดีจะมาที่เจ้าโอ้มีเงินโตในเมื่อที่นุบินยาเลียมยากูเบียวบาสุเลยเลยมาเก็บมาลิยูนารู้อีน้าสงยาซะ แต่อีสิ่งแม้ดูยิ่งพิจารณาอดีตมันที่ไปตัวอีรายยังอีบวางหูสมิพิธีอะคุมาตะเกียกที่มีคนลามิพิบัติสัพพะดูอันนี้เพียงแต่ละโมจังหัวมีเงินดีจำเอาตัวนุบินยาเลียมยาหูทุกอย่างในบาดล้อแต่ละโมจังสากุลีนาดีจูรูเพื่อสิมยามากระวานียาอันนั้นเปียโตยาชิเกตโตเลยเชนุมาเตยุอินบายามยาที่ทางเจน อุยอบาเป็นเลยยี่จังลีนายี่คือยี่สิบยาที่มุกฤษณ์เนี่ยที่ทางเจนเนี่ยสมุทรเลยยี่มีสังเวชเช่นเดียวยี่จีดีแข่งกันนั่นเองป่าวงเกจิมิสิบะเมื่อเรื่องอาบยาเต็กดูปาลิมเป็นแต่ละเอ็มยาปงนิสเนี่ยเชนุ่งเวอินจิมยาอารมณ์มาจูรุมิวมหดุมยากาที่ทางเกจิมพิทิ้งอิสรินังยันดามยากากระบะจีเจจงบาดาเดียตงกุกุโสติสกากูจุนจุนเจเจตงลิสิติเห็นบาดาเดียตงกุมาเครียนบาดาอิสเลนบาดาเนี่ย จูบาดาหูโซลิชิดีเช่นดูบาดาเซกบาดาดูกูท่าองโดบาดาเวนบางตันทองเนียนชิชิดีให้ดูบาดาเนี่ยบาดาเวนบางตันอาญาชิดีบูดาบาดารูกูอิสรินังยันดามยากาจีเจตีบาดาเดียมยาหูตั้มมาเจมิชิบิทุกๆเพื่อนบาดาอิสเลนบาดาเนี่ยจูบาดารูกูตาจีเจตีบาดาเดียตงกูหูจวยรวยมาสวายุสาธาดีอัตวจังอิสรินังยันดามยาอิสิกเทือน ไอ้ยี่จีตัวบาดาเดียสงมาเนี่ยกูจินเดียจะลีทงจำยามมาจูบาดากันในสิ่งที่บอกว่าเราจะพิจิตรหูยุสาจัดดิจูบาดากันจะล็อกกันลงเงินแต่สั่งจีกูจินเดียสงมามยากูเต็มใจดิถ้ามาอุจงบาดาเดียหูเต็มใจเลยดิอาเจฮันเนี่ยมอชิมาได้มีเคก้าลูดามยามมาพอบีบอกเกติมูลาตบาวาอาเชนเน่สเตย์ of นิชาเกตุกูจินเดียบามามิชิหูเต็มใจเลยดิเช่นนี้คือกูจินเดียสงมาอารมณ์มาปีนี้ตัวเสบามาสินเดลลาดิหูจูมยากาเต็มใจดิ ฉันดูเทมเจมาอาชีพมีกิมเมยงดามะกะรูปวาวาตัวอยู่สามเพลิดดิอาจารย์มาเย่เทมเจมากระบะอีเยจีจงกูจินเดียอาสงอมาทะเลตรงเดนอัมยาปยาโกมาดีจูจงปิวทาตัวจังเพลิดดิ
จากเขื่อนเมลัยมุสูฮันดาเกตารามยูเนอุสุมยามาอาเบียนเฮมาปอมีเนี่ยทางต้องเนี่ยชีโซยกูจินเดียสูมามยากูไล่งานในวิพีดิสิ่งยาสูนังไปเรียนอุยอบามาลุมยาออสเตรเลียดูเฉยเฉยในไทยเนี่ยปัจจุบันทรงยาวลาดอักกากูจินเดียสัญญากังสาวเพื่อนเพื่อนในที่เอเมียนสีดอทานในไทยเนี่ยอุสุมยากูตัวยาดิตุรกาโมชีครีโตเนี่ยมูฮัมหมัดดูกูลงมาจับบูจับบิตุรกียาทานในไทยเนี่ยมยากูอาจารย์พัดเต็มไปแค่ดิ ทุกอย่างท่านในแต่ยังทำยังกูอาจารย์พัดเต็มไปแค่ดีเรียนในเชียงยากาปูตาโตกูจินเดียสิ่งเดียวสิบปีที่หูสูงยันอารมณ์แค่แค่มีพิบิเช่นนี้คิดได้เป็นปัญญาเชียงยากากูจินเดียมาลูดามยูเนมาปอมีเนี่ยแต่ในชีสอบีปอบเอาเคจิมพิบิซึ่งแกพิเศษด้วยในชั้นตัวอเมริกาในที่หูทับยาจัดดิมันเป็นเรื่องยาเนี่ยไม่ยาเนี่ยมียาแก่ตัวต่อสู้เพื่อนในสุเวนในชั้นตัวต่อเสียงยิ่งดีนู่นได้แต่ว่าสู้เชียงแม่เมื่ออารมณ์ดูด้วยกูจินเดียสิ่งแก่ยาสิ่งดี ใช่ไหมอุสุไลกูบังสังเวียนตัวมีลาเจียนซึ่งแกพิเศษเอียบอบเอาเคจิมพิบิอุบะมาสุยาโตวันเปรียดตาบอกกลิมยาแต่กลางนี้แต่กลางก็จะจัดตัวอาคาแล้วกลางนู้นก็มีมีจัดตากระซ้าจีสิแกนสิ่งวันเปรียดบอกลีแต่กลางก็ไอ้ยันน่ะเอาไก่ปากกาตัวมาหกแต่พอกระซ้าบอกก็เป็นเล็บบีชงเบจิงด้วยเสกไก่ปากกาแต่ช้าตาบอกกลิมยากาตัวมีมากระซ้าจารอไปวันเจนท่าจามีพิธี ฉันเป็นสิ่งมีวันอุสุมยาเรียนอาจิตตุมยากาอันนี้ตุมยาอีแต่สมุขคนยี่กูลิซายามีสิ่งสิ่งจุนียามีวันอมาร์กังกาเงบยอดีเดลงชาติบากาข้างซ่องอธิเอฟามีกาลุยจิมลูบิยินสิ่งหัวมลายนาบากาตุกูข้างซ่องอพิกาเพชรแขยามีพิธีมีวันมีกาอันนี้ตุมยากูอันนั้นเจนเจมิโอช่างช่วยช่างช้าอยู่นามากาแต่ข้าเดียนอันนี้ตุลูกูกูเป็นกุญแจดิ มีวายุกิตริสัญญ์ยงศีกิโรกิหุขอดีมีคนเป็นเรื่องเด็กเก่าตู้เรียนพิจารณาลองโยกัตมีคันซานียาติเอจเวอันนี้บีเซชูฟิโตเชนิโกจงดุนียาติตัวนี้เนี่ยสุวรรณริสัญญ์ยงกูยาวลากาซากาตู้กูตูเบยาวลุยาวมีแม่มติยงนามากาลูดาสังชาวดุนยาอินยงจัจมียาโกเลนามาเลจิอาชาเชนเป็นสิมียาวมียากาตู้เอเคเคกูติดตัวอากาเวงกูนิเบจัดดิกิโรกิโกเลสเวบีตู้ตัวยามีเนียมียาโกไลปูเบจัดดิกิโรกิกาแลมเปียวบี กูนี่เอาเหตุต่างมากะแต่ช้าไม่เหมือนกับที่ลาบีตู้กูนี่จัดดิกิโรกิโกกูนี่ดูมีอะไรมาเด็กเก่ามาอุสุเดือนเส้นเอียจีจงอธิพิธีลูดีหูขอต่อมีเหมือนพิธีตู้กากิโรกิโกแลมเปียยงนามากะสั่งเลยสั่งเสียไปดิอุสุเอาลงนี่บากะจินนาซาเสสันจัดต่อเลยมาฟูขอดีอธิเอากางเงินเด็กเก่ามูอาจินนาเกินสวาสานาลุยสิดิกางสั่งลูดีกะยิ่งตู้ยิ่งแก่ตัวสานาลุยดีกูด้วยบากะมังทุกลุยสิบี แต่ข้าเดียนด้วยกิโรกิโกอาการเกิดเป็นดีอันนี้เพียงประคองกูพัฒนาแต่ดีกูได้ยังดีพอบีสิเจ้ากันใจยามีพิจิตรกูอายุกูสตอเรชีพิจิตรด้วยนั่นดีออสการ์หูเนี่ยไม่ไปทางตัวชิมเป็นจิมยองวันเด็กเก่ามาอเมริกาส่งตัวไปหนาวมิมิพัฒนาแต่เชียร์ดีอย่างแค่แค่ดีอาชาตัวอามามีอาการเล็กกูกลิ้นหิงกูชินดีด้วยจังประตูกามาตุกูมีมือซาลูจับบีออสการ์มาแต่พี่เป็นช่วงลาบีเจ้ามาอยู่ชุดจัลลัดดีปลุกมาเหมือนเล่นจะไม่ชิดอบูหูเชียร์ดีเชียร์ยามา ฟราดิฮูคอร์ดิชิมเป็นสิ่งอุดมมาของสังอธิการตุกโกมุซาไลเลติตุกาออสการ์กูกังกังซาจิบีตุจอมบอชิโบบีพอดารามิวเป็นลูกเลติมิวยูปิซาเซนต์เชปิโลจิยากังสังมิวเวนฟราดิเนออสการ์อเมียวตัวเซจิมชิดิโกตุยาดิเจโนรุอันนี้เพียงอัตคัจจิจิตงมงนิโตชิมเป็นสิ่งของสังมิวเวงาเป็นท่าเป็นลูกศิษย์กูบอบีมีบ้านแม่มิวเวงอากังบอลิตะอุโกมุซาไลเตเลสุระมาเซนซาเตอังเพียดิตุต่อจิอารากาโรอากุนิยะ ดูข่าวอยากบีอากุนิลูอันนี้ต่อพ่อแม่อากังบอกเลยมีอากุนิเดลูสิกาแต่มาเจ้าสามมาได้มีเนี่ยแต่บางชีสอบีมีคนกังสามยาเรียนพ่อบ้านนี่รับเช่นไหนมาดิแต่มาเจ้าสาก้าเสียคิดสิริได้บีมีแต่ตุบีดามีอามีบ้านไม่ใช่ตัวตรงเงี้ยเนี่ยมุกซูมาโกเต็นโนดีมันเอาเสียยังช่วยมีอะไรเจ้าเนี่ยเส้นเนี่ยเนี่ยเส้นเจ้าหูสูงมาเจ้ามาได้มีเสียยังตัวตุรุโกเนี่ยเสียเลย งั้นหมดตัวดูดูก็ในเสียเลียสีโตลุ่มละอีเลียมยาโก้แต่แม่ดอกอามูกาพี่เตียงวิพันธ์จะมาใจมีเนี่ยแต่เนี่ยชีสอยู่เป็นชิมเป็นสิมยาเป็นยิ่งแก่ตัวเลยจิมยาปอบเอาลาบีพี่เป็ดดิอาชีเลี้ยงสีสีเขียวมูสีเป็นลูดามยูเนสุนยามาเป็นแต่มาจันสาลาแต่แม่ดอกยาเชสโซโตกูจินเดียสงมามยาโก้ด้วยยามีพี่ดิตัวเดียวแต่กูไม่ได้ยาตัวอุสาโก้มาคุยยาสุดที่ทงเดียมยามาสุมาเรียนมีเปล่าในเงียมยาเนี่ยฟารุเคอีเจบีบีลงอินบายาเขียมยาเป็น ที่ชาติอุบลเมียกูจินเดียสงมามยาเพื่อสิ่งนี้เห็นบีพีดิจูบงนี้เทศสอบีเชี่ยกับเป็นกาลาอปัญชาอะไรน่าเยี่ยมยาสิ่งนี้เก็บบีพีดิแต่แม่น้องอามุกาอิสราเอลเมียกู
แล้วก็หนูอีสิ่งที่ทำยากกว่านี้จะได้ตัวผิวมือมีอัตราวิพันธ์ชุกชักจะไม่ผิวมีนี่จะทำเจ้ากับเป็นเป็นลมเป็นเย็นให้มูราบีก้าโอ้สวยงามยิ่งเป็นแต่ยามยาตาเจนสีเย็นช่วงมาเก่าเจ้าตุ้มยากกว่าเชื่อมองเย็นอาจีตุ้มยากก้าอันนี้ตุ้มยากกว่ากำปองเพียจิงกูตั้งสีเย็นนับเป็นยามยากก้าตุ้มกูตั้งเว็บเนื้อจ้าเกิดดีหูสุดเกลี่ยดิแต่เช่นนี้มาเป็นอีเจ้าตัวเลยมองเชื่อมมือมีอยากจะเห็นยามจ้าสบี เจ้าจะโตเลดมาสูบีอีท่าโตไม่ได้สิเลดิเสียงผมยืนเรียนรอบ้านจีโตมีเป็นเสียงเดียวอีอันนั้นจะบีบีซีดึงจึงเขย่าโตเลดมาเดียวอาจารย์พบยาทัดดิเลดมาก้าฟารูเป็นยังอีอาจารย์เปียชาสันเดียวอมุโรทำยาจันตู้พิโกจันยังยาวลัดดิเป็นยังอมุโรทำยาก้าตู้เบก้ายัดดีก้าเกวเป็นเจมลูกจันโตอาคาเลดมาก้าเตรียมยาได้ยี่สังยืนมาตู้ดูดาวน์เพียจังอาทุ่ดเพียเสียงยาทำยาโกตัดที่จะจวนยาก้าอันนั้นจึงจิมมาป้าจังอากาเกวเป็นเจ้าเสียงเปียเลดิ ชิ้นอีเจเลตมากะนั่นล่ะป้าป้าอันนี้กามยาเป็นเสียงดามยาอปูตุรุอีไม่ใช่วงสาช่วยเนื้อจามาตุรุอัตเตชูเบาเพียจังเป็นยังอมูดามยากะอาจารย์เพียชาสันนี่จังกะเสียงดามยาอัตเตชูลุไม่ยาเอานักข่าวบอกว่าลาไปดีเพียงมีเงินทุจริตเสียงเปล่าเลยดิแต่มาจังสาเรกะลาต่อสมามยามาผิวดาเป็นยังไงจะเข้มยานเนี่ยกูตีลานั่งยังมาพอมีนี่ทำเนี่ยยานเนี่ยชีสอบีบอกเกิดต่อไม่สู้ปูตีนี่ยา อีเจ็ดเนี่ยแกนั่นรู้ด้วยและแกจะต้องเนี่ยต้องอุบลีมีอากูปงจูกูชาชาจิมพิธีจูมาละก็แต่มาจังสาวเรื่องชิ้นอุบลีมีอากูทูบีเปียงเล่ลูกไล่ดิโซเลียนดังมาดูด้านอารมณ์เนี่ยแต่สายต่อซีเมนซีแกมีอากูจูมีอันเนี่ยน่าแต่สายต่อมิวเนื้อจูซีเมนทงเดมีอาเพียเปียงเล่เพียเชมิวเพียเลดิจูมีอีกูจะเดียสายอาสมามีอามาบุลากะมิวเนื้ออุสุเนี่ยน่าแต่สายต่อตีชาอาสมามีเพียดาสิเกจิมพิธีเดนิทีเล่ได้ถ้าจะคุยที่ยังเกิดตัวชินิเซพิธี แต่มาหางเจนตาละโมเจนเราไปบ้านหน่อยจีอเมียจูกาจูเดอุยเอตมาอาชาจูมีอามาหกตุมีอาเจปูดันบุษย์จังฮอเซพิธีอุบมาอาเพียยินจังเป็นจูมีอันนี้เพียจูเดอุยเอตโกเกย์ยันอุบูจูรุยาโตเลจูมาหกตุเดอุโกเกย์ยันมูอุบูสังทาจังโกชูเพลุไม่ยาบีอาชูจูปิญญาสีจูมีอากาเนเมจูปิญญาจิพิโตมิมิโกโกเจตเกโตมิมิเอนิจูมีอากูเชปัสตุปิญญาจิมาจูมีอากูดาสโลบีจูมาหกตุ ลูกมีอากูมีตาทายเป็นยังเชื่อลงว่าไม่ใช่หูสูบีเป็นยังเจ้าจ่าเด็ดดิอ่ะแม่เบ้วิบอยู่ยังเจนยังพบยาทัดดิสมุยสัตว์ดามาเต็มอยู่ตาเจนดีเต็มกูพิมาเลยยังกูรันอพยพไปวิมาตรงยาอันยูมาจ่ายกูเนี่ยสัตว์ตัวกูเนี่ยอพยพเชื่อมีหูพบยาทัดจิมพิธีตัวพี่ยากูอันยูตาเจนหูสูยาเรียนมีมีรูดูอุกสูเดมาตุมีอากูตาสูรูจิมพิธีลาหูแต่เนี่ยวันสับเพียเลยดิเช่นแต่เนี่ยกูพบีอากังเจดีเอเชื่อมาแต่มาเจนสากาจูมีอากู อ่ะมอรี่ลุงยูเน่ข้านั่นนี่เกิดตัวลุงยูมีอากูมีตรงชิ้นเลยยังยูจ่าท่าจิมพิธีอ่ะแต่สุดลุงตัวตัววัดตรงเดียวกูมีอ่ะแต่ไม่ใช่สิยังแต่อีพี่ยังตะเคียนทาวราพี่ยังมาทารมุดีอ่ะได้ทุลุงยูบังดูโว่ชิ้นชิ้นพิเศษยังมีสูบีพบยาท่าดิจิมมากระเป๋าตั้งไม่ด้วยปัตมาจงลุงยูตรงตัวพี่ยังบ้านนายตั้งวันเดียพี่ยูจ่าท่าดิมาแต่งตะคุบเป็นพิธีจูมีอ่ะอีกูจันเดียสมมาตรงเดียมาแต่สิ่งที่บ้านเราอยู่บี ดูด้านอารมณ์เนี่ยตั้งแต่ตอนเป็นยาตัวมีอาเพียบยังก็กระเป๋าจะรับเป็นนั่นสิทีมาเครียดมีอาพิธีแต่กี่เดือนจ้าตัวยังต้องสั่งเวลาจริงกับเป็นเครียดบาดาโก้จูบาดามาเพื่อช่วยตัวสิทีเช่นนี้คิดที่จูบมีอาเปียกะอาจารย์ได้เป็นมีอาเนี่ยเช่นไรยังมีมีดูกะเปียกะเขียนเนี่ยบ่มมีสับบีเปียกะเขียนอายุเจ็ดชาติลุงมีอาพิธีหูยันนี้ที่ยงจีนี่เจ็บพิธีเครียดบาดาโก้ทุ่งดูพิธีแต่จริงเนี่ยบาดาตัวว่ากาจีตัวพิธีสิ่งบ่กามูตัวอีเนี่
ลูกลูกไม่ใช่ยาจ้าไม่ใช่ไม่มาไม่ใช่ทุกตะเคียนไหนเต็มรูอับปางดีตะลงตัวอะไรพิจารณาอีหูพอเปล่าแก่ดิอีนี่อะไรเนี่ยทับบี้เลี้ยเนี่ยเปล่ายามีกิสมาเพื่อนบาดาอีอ้อสารละโมโมมาจีดีมาแม่ตัวเลยเช่นมาลูดาเดอุกาปัตมาอุซงตะลอกาลงเนี่ยตะสันติกูจันทยาโกหอบเปล่าตีบาดามาหอบไปแต่มาเจ้าสามาลูดาโกจันทยาโกหอบเปล่าสมมาดีตะคูดีตัวเจ้าสามาหอบไปทุกตัวมีพิธีการแก่กลางดีหูเปล่ายาบามี อาจารย์มาแต่มาเจ้าสาวเดินเรื่องลุงยุยคุยชาตัวผู้ว่าที่ลีบิตอลิงดูทรงไม่ตุ้มยาโก้คุยชาตัวอาจารย์ยามยาสอบปานในเจ้าพิธีเส้นบ่อนี่ยิ่งชุกระดมมาบ่มีเกณฑ์นั่งดังบินเนี่ยอิสราเอลแต่มันน้องยาอาจารย์บ้ามาไม่จับหัวตัวคอมพิวเตอร์ลองซูปูด้านเนี่ยมหาวิทยาลัยก็ทะเลาะกันลงในสายตัวผู้จัดงานอาสมมามยาโก้หอบยอดตุ้งเต็งเกจับพิธีคอมพิวเตอร์ก็ดูได้ไม่มีกูกูเช็ดเกิดตัวอาจารย์ตุ้มยาโก้เชียร์มีหูเต็งจ้าเกิด
这多少钱一？
อันนี้ตาลาพี่จังพบยาดีเช่นยังไงอ่ะสบีกุมชูเสกับพี่เกจิมพี่ดิจูบาร์ดาก้าตระหนี่สัญญาโกยบุโซยันเนี่ยลูดารูจีอีมิวมิวจูมิยาโกลูมิวจงตะเพียงหอบพี่เนี่ยดีเช่นด้วยปูดานี่มหาวิยาดูก้าตุรุกุกุเกตุมิยาอันนี้เพียงลูดาอารมณ์กุที่ใครน่าจะอารมณ์เชื่อมิวช่างชายามีอันเพียงเอ็นเสบบัวมิยาอับปางเวมีดีแต่สิ่งที่ตะวากุมาสู้ที่ใครน่าจะอารมณ์ลอยหูสบีส่งมาเกลี่ยดิ ตัวพี่ยาลูดารู้อีกคนเดียวส่งมาได้เลยตรงเดียวมีปอบเอาละจันอ่ะด้วยจูบาร์ดาเนี่ยตุสิมาเส้นตัดต่อเครียดบาร์ดามุสลิมบาร์ดาดูกูจีจูเดียมาเป็นยังมาอาจูอาจารย์สิเลียวเจมิชิบินแต่สาวแก้วว่าดามุพาลาจันที่ลูกสุเลียนแต่สุดที่ตัวพี่ยาว่าดากิสาหูสุเลียนจูมิยากามีคนชมมีพี่ดิอันนี้ส่งหัวแต่สุดที่ตัวพี่ยาตะเคียงกูยงจิมุปอบเอาละจันอ่ะด้วยจูบาร์ดากูอาจูจีจูจันได้ที่หูสุมีพี่ดิ นอกจากมาเยี่ยมวิวาดามาจูมิอาจารย์มหัพเป้อดีตการเคลียร์มีเนี่ยมุสลิมมีอาจารย์กับบ้านเนี่ยจีเล็กุตุยันเนี่ยตัดสุเลียนต่างมาเช่นตัวพี่อาจารย์สุเลียกูยงจีกูเกิดอยู่วาดามากับบ้านอาจารย์เนี่ยมีอะไรไม่ตุยอาจารย์อยู่วาดามีพิธีหูจูมิอาการสุมีพิธีที่เช่นกันเลยมันจะเกิดกับเพื่อนเนี่ยเราอยากได้เช่นพิธีแต่สุดที่ตัวพี่อาจารย์กูยงจีกูเกิดดีปัจจุบันส่งท้าวท้าหูได้ชาบอยู่ในที่เดิมมาพิสิทธิ์ทางตรงยังอาเซวันเจฟารูเบย์ อาคินาเจนเลเต้บาดายโดนเลยพี่ตีเฉยมาเป็นสิ่งเก็บพี่ตีโมอาบีเป็นมิชาใส่ตัวเกตีมิชาเจ้าสาวเนี่ยดูสิเจียตั้มอาจารย์สาระเอสุริมาเอ็นนีนาเจนโมอาบีเนี่ยนั่งยังลงอยู่นั่งยังมีเนี่ยบาดายยงจิมูด้วยมีสาวกว่าชาวมุมสิ่งเดียวด้วยยามีพี่ตีมิชาเป็นยังอ่ะตัวกูเกตีพี่ยาขี้มอสโกพบยาท่าดีมาแต่มาหางเจียนละยี่ห้อว่าพี่ยาตะเคียงกูพบยาท่าบงเนี่ยดูดูนี่บ้านพี่ตีกูด้วยยามีพี่ตีตัวต่อตะเกยยี่จีตี เช่นมาจูบาร์ดาก้าทศุติโตพยาวาดาปอบเอาลาเจียนอัตราอากูบิวเกดิสุติอัจฉริยะกงยูเซียมาฮูติอัจฉริยะเนจิมพีดิกูจินเดียชูดงงานอิจิบาก้าทศุติโตพยาวาดามาลูดาตมาอินบุญอสุยาจงวาดาดีเรกาตะคุหูยูซาลุยาลิดิทศุติโตพยาวาดาก้าลูดามยาอีกูจินเดียเซมยาโกฮอกฮูนยานยาตูเดลลาเจเจมิชิจิซาเปตุอันเนเพียงเฮนดูมยากาพยามยาจิโกโกเกบีมุสลิมยากาพยาทศุติโกโกเกดิอัตเว มุสลิมยากาลูลูปูบีกูจินเดียสิทธิ์หูที่มีอยู่ซาบาดละสักเจ้าอยากจะเข้าอเมริกาได้ยาวลาดีสเปนเรียนในเชมยากาเพนซินเชมพยายามไม่สิทธิ์ที่ต้าแข่งท่านในอเมริกันเว็บว่าดูมิวจุนยาเจ็บป่วยกูจินเดียสิทธิ์หูซาเปตุอันเนี้ยเพียงเทมาเดลอแต่สุดที่ตัวพยายามว่าจะเอาลูกมีอาบยามาบาดายินเนี่ยปัจจัยละเลยเองปูบีที่มาแข่งจะพิลาดีการอแม่เป็นพี่ดิเห็นจังบาดายินพี่เนี่ยมุมยานเนี่ยบาดายินสเปนมีอาบเบาลาดีพยายามมีอาบยากูยงจิโกเกตุมยา อัตราการอพยายามมีมือกูกู้เกิดที่กิจการเนี่ยบางทีจะเรียกตรงเดียวมีมือชี้เจ้ามาบ้ามาเปลี่ยนเสียงมือเบลและแค่ไหนที่กิจการเป็นนี่แล้วก็รู้ผู้มาบางทีอยู่จมูกอบมือดีบีสิบเปอร์เซ็นต์เว้ยจีพี่นี่ชอบจริงจริงรู้แต่เชื่อมาลูกเขยว่าดีแต่เพื่อนมือแต่สุดที่ตัวพยายามว่าดากูยงจิตุมยากาตุรุพยายามกูด่าสิบแปดตัวแต่สุดที่ตัวพยายามอันนี้เพียงยงจิเลชีบีจะรอการลงกู้กูยามีหูยงจิเลชีดิ ตัวพี่ยาเครียดบาดานี่อิสลามบาดาก็มาคุยเรื่องนี้ล่าเจนี่ดูครูสิสเปิลมียาจีเฮมียาอายุวาระมาดูดูมียาโกนี่เสียงเพื่อสิทธิ์ที่เพื่อสิมียาบาดายิ่งเพื่อชั่งมุมียาบ้าเพียงในล่าเจนพี่ดิว่ามาเปียเลยพี่สิ่งต้องอยากจะเข้ากับอินเดียอินปายาเปียงอาตอกาเนี่ยเสียงคือรูมันอินปายาเปียงอ่ะเครียดเปียงมียาเนี่ยสิ่งนี้ตัวบูดากูนั่งเสียงจีบากาเปียงอาตอกาเอาโชติอินปายามาบาดายามยูจงอายุสามยูจงเนี่ยฟูดูมยูจงยอบยันนิดีอินปายาพี่ดิ เป็นอาตอกาเขียนอยู่ที่ระยะหน้ามามีอะไรจีบเอาณพยายามอีกเช่นเช่นเมตตากูเขียนอยู่ดอมมุดอ้าลงกูตระหนักจินารอมุดอที่วันนี้พี่ยาเตตีเป็นหัวพี่ดิพี่สิเนียงอาจจะกันด้วยอาตอกาเป็นยังไงอินบายาเสียงอีเมย์ดอทุกเป็นวิปัตตาเดียอ้าลงกูและแข่งยามีหูเช่นยังไงดิณพยายามอีกเช่นเช่นเมตตากูเขียนอมุยาดออ้าลงกูตระหนักจินารอมุดอพี่ยังไม่มีดิปัตตาอ้าลงมาเยติยังแห่งตามันนิมยา ดูว่าเจ้าเมียอารมณ์กูเลี้ยงเมียทารมุดีบาดาเดียอารมณ์ดูอีมูลาอันนี้ตาเรามีตัวเด็กสิบเอ็ดกูเลยแต่บูทารมุดีมูลาอันนี้ตาเรามีตัวเด็กสิบเอ็ดกูนี่แหละมีมีเพียงสาวยันนายเป็ดีเห็นดูอารมณ์กันตัวนี้ตัวอาชีพแข่งท่าที่เอเชมาอาชาบาดามียากูอาจารย์ไม่ชอบชามุมาบิลเป้ไม่มีบาดากูอาจารย์ไม่คงเดินชิมมันจะมาบิลเป้นึกกูสังสีจิมพีดิไม่มีบาดาเดียกูอารมณ์อาจารย์ต้องเวียนยงจีเจ้า อาบาดากูคงเดินเอ็นหูด้วยบีอาชาบาดาเดียมียากูช่องชาวิพันธุมียามามีบาดากูได้ที่ใครเสียตุมียาพี่ดีตัวพี่ยาบาดาเดียเช่นเช่นชิจิยินนิจวะเสสันจิงกากำมุนบาเบดีปิดตุมียาอันนี้เพียงกูเนี่ยมาดูดีอาชาบาดามียาอีอาสมมามียากูลิซาจวนนัทองเต็นเลดี
那边也一看见没打过，看到木亚兵，阿龙我的那件拿到木刀被人们灭的，比都阿龙那片，刚摸到阿查巴达的亚松马亚过，等有这部阿里拉西人，塞纳西罗木雷的，你帮我亚查比的那波包拉的，入门一般亚马，阿多卡被人以印第安一般亚尼都，没住过边牧，不得打松木，亚比亚多尼亚撇的，诸多克人巴达边南这边，一般亚被人亚以。 巴达伊也无啥事，多得无点嘛。阿多卡被人呢，龙王没住呗。马哈公司那边被人呢，都打，都这样样公司第一是被人都拉扯干啥呗？因巴亚被人骂，客人被阿张骂骂乱，这边阿张骂过被顶几个的，这边反正先被阿们视为，阿张牛牛古怪到瓦达西度骂伊，第一天这样为的那阿婆的米多的里冲的骂过，当面被变个的。巴达伊被你跟的木骂骂，被人丢着CS拉扯转，收养中去开的。 丢着CS为难免嘛，培养别的部队培养兵，都来这东阳国家的姑娘队，培养丢着CS安门片，培养把他呢，就把他妈乱约，将把他阿龙哥这样莫问候他没开的，就把他妈你有种片片内悄悄看样的单，这样问把他一片，是来的是给的，我不得怎么样呀，比都这样安排片，哥姨妈哥，就比他偏呢，没得那培养哥哥个领导嘛，平时看样来的，因培养人没啥的体育活动，伢给甚至也做比。 培养培养伢个，乌兰别不挨着伢个边被别个家的，今朝你这趟做，先是先把伢的，给喊乌兰别不挨着嘛。你伢子上班，俺伢子上班转，老总一进别进把边也上给伢的。这手里到培养娃娃时的，培养那伢个，丢丢CS路，阿查把他们伢个那么看难的，多么好吧？培养阿多卡路苗，阿面接到木娃他们伢，查么看见么事的单？这手里到培养娃娃个，那么看就给家的，培养伢来是吧的？ 米多平说着，俺都偏爱看绿皮，见那绿皮也么好说的。这说的都偏爱有个，但有点的少干绿皮面糊，阿皮给巴的。第二年也记得，有娃他变娃多样些嘛，各江苏皮、九州、温江有么的代表。看下面你么是哪样个的，俺们俩来牛头家吧子。十个月之内，那三亚都要第一卡转，路当牛肉的窟窿一转，超过半多，这么多家的阿面么样个。 这老多酒酿，上月来南地个都要米撇的，肯定得办转。酒肉嘛，六月初三天先来腌，明天做鸡嘛，到看看那些年前撇的。酒酿嘛，搿帮六月一，冬天的嘛，你也看侬那些到来，六点明天下的，Einstein呢，Friday路不过明天嘛个，得办三样六百首先，那三样看侬干嘛？酒肉有米撇家的，多到一年亚转来，出个月表面一切嘛，先到六点明天一转，再问阿面么样嘛？ 九八大年，九年节目个，再问清楚了。这九十五斤几个，再问阿面母娘大批白丁。龙爷到奶奶也转，一把的，就得变变那些面嘛。九八大爷一旦一万变八嘛，心里的九六面面批丁。阿们现在阿片九面嘛，新路一也是八面。九八大爷高龄面个生花边，得办你家的快干面转，你拉定有间楼底一卡嘛的，得办八大爷面转，阿面母娘给进批丁。唐县也变你们大米个，得办八大爷一包。 九面一乱木木，面面沙沙么是吧？得有比印第安边呢，玛雅路沿节目破面转，得边边伢都得拉到阿卡内。九面一看看那个，地大天下做对伢咪么好进。五幺八年，阿些来办地大转，买么你得多，就对靠边伢些面嘛，就么好地对靠边伢些面阿婆，乱木木是的蛮多嘞。那边的窟窿穷穷叫伢来，九面一得伢木嘛，都路有些的浪呢，是了该伢到得伢木大撇的。 路来那的老，太阳木来那把的，十三亚洲、十孔亚洲呢，十四亚洲多呢，九八大妈，代表多人以，Scientific Revolution 播报了进一步，太阳木没西的老兵撇的，肯定有把别的大陆别的呢，希望别的把大爷们包括了的撇成转，就台湾啊，别的那刚说比往前差的，最靠边伢些，Spain路咱们略远，建筑面嘛，一把的那伢转没西的老兵撇的。 查理里有呢，牛顿克顿、爱因斯坦一部被名巴鲁尼给家的，这老多么的难道嘞？林森也将李兰尼的车，大了么子？谈判的家不干，不名巴的。九名一转一基地，将来嘛，十个月之内，那三亚就转嘛，包包开进确定。先看那人九名，年龄本地开票那边，把他一年老几爷爷们要许多呗，先到一年年前九么好多，现在名一，可把阿面呢，把我奶奶你名个来看见东拉家的。 九名加么尼，变得呢，美国关系德国名，都得得那三大名都啥点要写哪家的？九六年产的格多名，斯特德名嘛，九名的也几多年级没那名个得上哪家的？
จุดเด่นเป็นปัญญาเสียงมีแต่มูทูชาตัวอามีหงยาเจนที่ก้าจางยินเดียมาจุยินจิมูกาปัญญาเอกูอัตุอัลีเปตันบูทาเจนจางพิจิตรอาจารย์จางยินมีมาคุยช่างเสียงขยันดีลูเนสุเตย์อันนี้เพียงตุรุอีเอเยเชงกูแต่ตีปลาลูเจนเสด็จเนี่ยสุยาอุจจุตเกตุโตจูมีอากูปูบีคุยช่างเสียงดีอินสติจูเสียงมีด้วยเอเยเชงสีดีจูมีอันนี้ยามยาเจนลูจางพิจิตรตัวเล็บสุยามีสุเลียนจุดเด่นเป็นปัญญาเสียงมีก้า เยสิบามีมาสิ่งที่จะพูดเนี่ยที่เป็นการบูชาหมู่มีแต่สังลาติมันตัวเล็กที่เป็นปัญญาเยอะด้วยอาจารย์กูพูดมีที่จะเข้ามาต่อด้วยข้อยุสามยันเนี่ยที่เนี่ยมีบางเวลาจะไม่ใช่เป็นไอ้สิ่งมาจูพี่ตัวเล็กเรื่องเจ้าที่ที่อุริมาจูอยู่บ้านเวลาที่อุริพี่มาตัวบ้างเนี่ยมีตัวตัวจังกูยงจิตระเดียสิมหุ่นเนี่ยส่วนเอ็มมาจัดชุนเนี่ยอันนี้เรียนนักเรียนเราเลยพี่ดีหูน่าเลี้ยงมาภาษาอังกฤษนี่ อุปมาเปียเลยดาวเวมาเครียนพิบิเคมบริดจ์ด้วยอังกฤษพงศ์จิโลยันด้วยจังสาเต็มพบเห็นจันไรดีดีเห็นทุกพี่ยงเนี่ยสิงเกพิเศษที่อุริโกเครียนที่อุริหูคอลุยันในบามิโลสิงเกพิเศษที่อุริมาเครียนบาดากูเจจูเต็งเจมิสิตโลเรลิเจฟิตที่อุริโกจูบาดาอิลูมิโอดูดามิโอเนตุเทวันหูเกยุสามิสุเลยอดีตเป็กเมียยาอยากไปเลยมิทุกอุดูเป็นทั้งกูยังเสียแต่ดูเป็นดาวเวสุเชน ฟรีฮาบ้าอีอโมเนียทั่วโลกดินนี้จึงรู้ชาวพุทธศิมูทั้งกูยังอาเจนเนี่ยจีว่าแกมาบิดาเนี่ยเสพยาลูเบสุเชนเซมเอวส์แมนอีปฏิสิวาเซสตรัปโตรไมเซนชาวพุทธศิมูนั่นทั้งสัจเจดารูเบดานูเบสุเชนแดนเชปแมนอีเดบันฟิสเดมยาชาวพุทธศิจิมเชียมยามาจูบาดายเนี่ยทูบีสันติกิสาจูดิมูลูชาวพุทธศิราสุบีพิโลยาติกิสามหอบีฟรายเกตุลูมุติเป็นบาดายมยามา ปัญญาเสียมีสุเลนโตตุรุอีปัญญาทุกท่านนั่นแหละมุ่งเป้าเรื่องจูเพื่อเชื่อมาเรียนติดเตียงมุ่งสิ่งของสิ่งใดบ้างที่ทุกตัวเห็นตัวเชนิดเป็นดาวมาตุรุอีอดีตยังปัญญาเนี่ยจูเพื่อเชื่อเสียดีหูพิโลยาดีเฉยเฉยมาเสียสัตว์นายหูพิโลยาดีเฉยกับบุตรเชนชาบ้างที่ทุกตัวฟรายชาวพุทธศิษย์ดีอีที่บ้านสิทธาพุทธศิมุมาเลยจูอุบลีตากูเตชาลีลาภิชุมุมาเนี่ยลิงยากาปอบเอาลารามิโอมาหอบไป อาจารย์สอนอะไรยังจูมีอีปัญญาอีบอกเลยท่าดีท่องเดลี่จังจูได้เป็นปัญญาเสียมีทุกเกิดอีอามีมุยาดีหูสู้กังสู้นั่นตัวเลยจูมีอาพิจารณ์ดีไอน์สไตน์เฮียบ้านเนี่ยฟรายด์ดูอีอามีมุยามาจูมาฮู้ดูเจนได้เป็นปัญญาเสียมีคิมเบกเกอร์ดีเช่นกันอมีบอกเรื่องทฤษฎีสาวท่าจันพิธีได้เป็นตัวนั้นยี่สันเดฟเฟอร์รีวอลูชันมาจูมีอีตัวนั้นยี่มหัศเวจูมีมายี่สิบแปดมีมาเด็กรุ่นมี ตัวรู้อีกขั้นกันนะกูชาวพุทธศิษย์ตัวจริงพี่ดิอเมริกันจะอภิเษกไม่กูมันเดียกูชี้ห้องเจ้ามีด้วยอภิษฎาติจูมีอีเจนจังคิดติดบังกับบาดูวิญญาณด้วยทุกเคเคพี่เคดิคิดติดบังกับบาดูวิญญาณมาต้องตั้งลีลามุมยา observations เนี่ยสันต์มุมยาexperimental มาล่าจริงพี่ดิแต่เป็นชาวพุทธศิษย์มุมยามาจูบาดายเนี่ยแต่นี่มาหูดันนี้ แต่สายมาดีหูอดีตสุริยมูอเบจ้าทั้งกุยงอากุเนมาทั้งกุยอาตงเสตงกุเนอด้วยทารุเบดายูบาเบดานเนสิบปีนายสัญญาโนเบสุเชียมาปัตตานีเนลกี้เมียเชดดีจามันจูเซอุเชบีสิงคาลาอด้วยเชยุสวาปัตตานีเป็นแทนดีอดูดาวจูบุกิริยาจูริแมนจูตะอุมาโนเบสุมยาสีปัตตานีฉันเอาที่กุกุกุจูพิยาลาเชนิดู จูมงดีวันเดียวหูอาจจะมามาจ้าเจียนด้วยอาจจะเลี้ยทับีเต็มใจลูกบ้านดิฉันเอาอันนี้เพียงจูบาดามาอาจจะอาเพียงสูยดีบาดาเพียงดิอดีตยังเกิดมาดีบาดาเพียงดีสูบีเปลี่ยนเจมาหูบ้างฉันเอาอันนี้เพียงลูกทำไมเจมาจูบาดาอพูตุมีอาจจะทูบีอายีบารามหูจังเต็มใจลูกเจนตัดตัดพิบัดดิ ยินลุนเนื้อจุมาเลยสาเพบีเอลุลุเซนเจนด้วยตอนนี้อะไรกูพูดเนตตีลุมยาพิบัติอาจารย์เล่าไว้ตอนไหนเงี้ยมีกูติ้งไปเช่นเนี่ยบาดายิสันเจนดุมยากูมีชุดตะเพียเชมิวเล่าดามิวเซเวนซาตีบาดามหอบะจูมงดีวารีมยาเทนเลชิดีมาจูมยากาอลงเย็บอาดิลุมยูหูเทนเลชิบาดีจูมยากากระบาดคุลงโอเทนเชียวทาบีแฟนเซเน่โรดีมหอบอันเนซงโนมีดียากันน่าจะคุลงโอเทนเชียวทาดีหูตุลูกาเทนเลชิบาดี กบ้าจีปุ่นเลยล่ะจะมาอาศัยในเอเลเบนได้ใครหูอาศัยจูมีอากาศพันธุ์ดีหูสุสุเลชิบาดีสิ่งเกิดตัวจูมงดีวารีมีอีเจ้าหญิงมงดีอยู่ในหมู่มาเลยจูมีอีไม่มีกุกุอาหูจีเทนเซจิวันดีอพยพเกิดตัวแต่บางวันมันจะยุติเกมเมติอพยพไปดีจูมีอามาอารมณ์เสวนาจะกังดอลุมยูมีอพยพกังเพียงในตัวเลยกบ้าจีจะคุลงโอชงงจีบากาจูมีอีแต่ยังหมู่มาลงสว่างอากาศดันสิติโกตุยามีพิธี
แต่ไม่ได้ชาวลุงเปลี่ยนจีบากาลูดามยามาไม่ดูเกี่ยวกับตัวบาดามยาไก่ยาญาณิจีบีพันธุ์ที่เกิดดิเยนูเรม่าและเดสุสาบาดาเดชูครีเอนอิสเลนฮินดูกงฟิวเชวาดานเนบูราบาดากาดาลูดันทางวังยาสวาบอลลัมบูเกจิมพิดดิลูลัมบูราเลมีเก้านามหกบ้าปนบาดาโรยูบาดานเนจูบาดาเกิดตัวยูบาดามยามาอัลลุนติงเงตตัวเตยามูราชิบาดิ ฉันนอนในเพียงแต่อุเรตบอยาสุลีเสียเสจันเจ้าสัวกับพ่อเป็นไปในที่ลุงยูมาสินตลาดที่มิวเทอยิ้มมาป่าเบตุมยาป่าลุงลูกกูหากูอีลูลูทำไมอยากเข้าสานในที่ลุงยูมาสินตลาดเราโก้ปุยตบจ้าบัดดิป่าตาเดียมยาพยาเป็นหนึ่งชาเจนิวาตาเดียกูตั้งบูทาชิมุลิสิโตเลตุรุป่าตาตุรุมูเสจาวลาปะหูเชยี่จีตรงนี้อาเรนสิติหูที่มีมาอยู่ลิสิบัดดิแต่อุเจนในเพียงเอาจูดีแค่แต่ยังเปียวโตเลอุสุตะคุลงอันนี้นินจา เพียงจ้าจ้ามองมาทางร้านลิสิจาวดีกระทั่งเดียร์ได้มาลูดามยาอันนี้เพียงหนึ่งชาเจนิวาตาลูกกูอัตุเลต้าลูดังบากาปูเกาหมาเลมีหนึ่งชาติเจมิวส่งเดือนเอเยจีจงเจม้าพยายามเชื่อหนึ่งชาเจนพิการพินัยบาดิพยายามจำเปียวตีอาการไรลูดามยามามิมีอีพยายามเชื่อหรือไม่สงสัยถึงพอดีน้องมูกูเปียวตีได้ฉันเชื่อเพราะว่าดูมีความตามมีความมีมีอาการพยายามเนี่ยไม่ต้องบีเรื่องมูอ้อซาบีเชื่อเลยจับยามาดิ ดังนั้นสัตว์ต้องพันธุ์สินเชื่อพยาธิเข็มอาชีพนี้ก็สามารถเป็นพันธุ์สินเชื่อในเมืองมุดงยาพันธุ์สินก็จะเกิดสิบบาทละอีเมืองอีเอพีมาสามารถดูการเป็นพันธุ์สินของสุลูดและสุลีเฉพาะมุดีบาดีดูเหมือนยังไม่มีตัวเสจาวลาจีเรียกว่านั่นเนื้อมุกพันธุ์สินสูบีในเมืองปีธารามิวละตัวมหาดูตามเรื่องกูปารุยามีปารุมลุยาบุสูบีอุปถัมภ์สิมีนุกันตับยาทำเป็ดีพันธุ์สินของสุลูราลาสุตีเฉพาะมุดี และข้าเดียนลู่เอ็มยาพันธุ์สินเชื่อพยาธิเข็มจางซุยนุติอาคาอารมณ์จีเจคันนาบีอันชิมะกงไปเฮลิสันเซียพี่เบลลิชิบาดีพันธุ์สินเชื่อจางกุเลจันโนดูปัมมามาดีบาหูวงคันลิชิจาดีเสจาวลาอีเนชัยซงไปเฮลิปุกสามยาจางซุยนุติอาคาเชิงเกตุลู่เวสันเจชิลาดีพันธุ์สินเชื่อพยาธิเข็มจางกูกูกาเบลสุลิชิบาดีปารุมาชิมะฮูเบะดซงเดียดิชินียาดเลยูบาบิรายเอเชกันอุปริตาเรกูปากาพิปโปลาจีดาเล ที่จะวิ่งเงี้ยคงเสียสเนสุราไปเลยเพราะการนี้พี่ปอลาร์เลยแต่สังสีดีมีกุมยาอีพี่กูจะโน้ตดูดามยามติบ้างยิ่งจังจะโน้ตดูมติน้ำมันเลี้ยงหมูมันดามยากูพันธุ์สินที่เอเชียหูแค่น่าจีเจ้าอเมริกาเลยจัดดิยูเวสันเจ้าอีพันธุ์สินเอเชียดีปัตเตอร์ลันเลยเองเอเชียกันจ้าส่งอเมริกานามาจะโน้ตดูพันธุ์สินเจ้าบ้ามายี่ยี่ยามติจิมเป็นพี่ดิยิ่งแค่ดูพันธุ์สินเพียร์ตะเคียนมีมาแต่ตอนนี้ก็เป็นรับเป็นยาเสียมยาสุนุลิสิดีเพียร์ต
ဖန်ဆင်းရှင်ဖျားသခင်မျိုးဖြစ်သည်နောက်ထပ်ဖန်ဆင်းရှင်ဖျားသခင်မျိုးမှာမူလူတွေပြောဆိုလေးရှိသည့်ဖျားသခင်မျိုးလောကလူသားတွေကိုပါလို့ရမည်ပါမလို့ရဘူးဥပဒေစည်းကမ်းနဲ့တင်းကြပ်စွာချမှတ်သည့်ဖန်ဆင်းရှင်ဖျားသခင်မျိုးဖြစ်သည်ဤကဲ့သို့ဖန်ဆင်းရှင်ဖျားသခင်မျိုးကိုကြလူတွေကကောင်းကောင်းတည်နာလေသည်တည်လုံးတည်ဟုဆိုရမည်ဖန်ဆင်းရှင်ဖျားသခင်ကဖက်ရှင်အစားအသောက်လိမ်မှုနှ
ဒီကိုတရားမျှတကြောင်းကောင်းကင်ဘော်ကအရှင်စိတ်ဆူတော်မူလိမ့်မယ် Angryman in the sky ဆိုပြီးဖန်ဆင်းရှင်ဘုရားသခင်ကိုကူကားပြီးထုတ်ပြန်ကြပါသည်အမျိုးသမီးများအင်ဂျီလက်တို့ဝတ်လျင်ဤအရှင်စိတ်ဆူတော်မူသည်အမျိုးသားနှစ်ဦးလိန်ဆက်ဆံလျင်စိတ်ဆူတော်မူသည်စေကျော်တက်တွေတကူ၏အာသာဖြစ်လျင်စိတ်ဆူတော်မူသည်ဖန်ဆင်းသည့်ဘုရားသခင်ကလူသားများအယက်တောက်တာကိုလုံလုံမနစ်တဲဟုဆိုသူရှိသလိုအချို့အလိုအရဖန်ဆင်းသည့်ဘုရားသခင်က တောက်ချာနေညတိုင်းဓမ္မမဟုတ်တနည်းငယ်နည်းနည်းမနဲ့တိုင်းဝိုင်းတောက်တာကောင်းသည်တောက်ရမည်ဟုသတ်မှတ်ထားသည်ဟုဆိုသူတွေလည်းရှိသည်ဘုရားသခင်ကလူသားတွေဘာလို့စေခြင်းသည်ဘာမလို့စေခြင်းသည်မူဆိုတာကိုခရီးစစ်တွင်းကြအတိအလင်းရေးသားထားသည့်စာများစာကြည့်တိုင်းနှင့်ချီပြီးများစွာရှိလေသည်ရင်ကဲ့သို့သောဥပဒေစည်းမျဉ်းတွေသတ်မှတ်သည်ဆိုသည့်ဖန်ဆင်းရှင်ဘုရားသခင်မျိုးကြကျွန်တော်တို့အနေဖြင့်တိတိကျကျ
ตัวเนี่ยเนี่ยเลี้ยงดูสมัยตัวเนี่ยกูมองดีตัวเนี่ยอีพี่อาจจะเข้มชิบบ้าดีเยี่ยมพี่อาจจะเข้มมาลูกเนี่ยกูไม่สาดที่สูบีมีหลังใจด้วยแค่เนี่ยเปล่าในสักลูกตัวอ่ะค่ะลูกเนี่ยกูก็ตัวพี่อาจจะเข้มชิบบ้าดีป้าท้ายเด็กวัยยุ่งจีมุ่งสิตัวเนี่ยกูฟังเสียงที่เอเชียนแต่แค่ชิมชิมีบ้าก็ตัวก็เสียใจเวลาอีลูกเวสันเจเนี่ยมุ่งเนี่ยลูกตาตีเนี่ยอีอาการแต่ปัญญาเนี่ยสาบเปลี่ยนสิจัดดี มิ่งตัวเด็กเป็นปัญญาก็มหาปกเว้มูจิบลูกพี่เดชสุรากูเชื่อไม่เปล่านั่งกูเกะไอ้รอดากาพี่อาจจะเก่งอ่ะฟังเสียงของมูทาราสุบีพี่มีพี่ดิ
现在我们来想看，不一定立马拍下的结果，闹的结论来来的了没有？反正性我用几度面个，谁家不来一六个人来哄面个？反正性也偏表你呀个，路上如果不理性面面，咱们别的，反正性别的看一张，将表来面确定。谁家不来，你们弟弟到六个见面个，反正的先露点手臂，难免得比。 那讲六月七对年，不落得三的来么？新林呗，俺们都没买别的，我得给啥？过新别些的给啥么个？反正的，别的看俺胸前长，三斤长，别的看俺米东比胸前薄了的。俺都六大队个，别看不落皮大哥，俺们来不？大长木路，面都没买瑞，六瑞在出来人，这边个隆重昂捧他呀没？给了这木个三斤干果没别呀没？人给啥那个阿家，就讲是三木么是用面么个？俺们真是阿片，俺就阿家三斤玉面的白的的。 这家伙啦，一六五七年的生意的人呀，没有这么的把握的来说的给啥个？陆大瑞来某个路边的来说的给啥个？人呢，想多少家伙啦个？不月饼给我们塞多米片的。这家伙啦，一六五七年的，老家陆大明个，我不得是明明吃饭的的，不过路阿家表兄弟的是三木个，阿明阿片把他一间咱们家人对来买的，把他一间咱们家人对不？一定老送我不得是明明片，别人的多嘞。 这家伙啦，一六五七年，咱家二哥实在别他没撇的。干了年，阿嘎大哥反正老母多心啊，人啥二哥一大件撇的货，说没撇的。多年大爷反正先别的看看，啥后台人，这老多老大面，别家面人，六五三姐的里头的面，不露露牙面，阿啥大娃的不像牙面，阿啥些的都不，阿青白皮一茬的不对牙面。阿买那表呀来人，他妈真啥，果然真，妈妈真，为啥今年白面面的把他一件啥过嘛？ 虽然的，最初呢，二零二零年才刚要了年年面皮，不中个，二零年的超市啊，东西可能是里长，但没表彰的涨价个，一大差钱撇涨，把淘汰的地方没洗吧？这楼主一对，对半年价，一压中淘汰嘛，新面面的建材面个，谁够高低？我们这边是楼大面个，一大给钱拿撇的，人建材面嘛，楼母是生意头面，三面，首先农村呢。 南岸有些白木面糊，对呀，你家对岸文皮生意多，这老多不白面的传给的，帮我煮面打皮的。这老多乌的路一样，老家鸡六五三节的那帮姑，俺们也本身咱们按欧米色皮的。到老家鸡的是内蒙六五三节的那面，九八的、克里亚巴的那，印度巴的肉嘛，帮我们家子呀，各地个熬皮生意，乌白的是面面的，不露是色长，只弄那片，那么来来嘛。人间啥欧面啦，乌白的是面面嘛。 你长毛面做六亩四斤家亩，首先熬大洗洗盐呢，天天太阳一转，伢说他股票该的嘛，得加把的。都当人家都他股票没给啥嘛，老给得得那个面，institution面有五点面呢，爸妈们吃那吧。他妈讲了，别人都说吧，俺呢，这地方面别人吃嘛，反正生意也没了个，六大面被多干嘛，俺来东咱们比六也好，咱们也差钱撇的。六个面个，人别人吃过，隔里个拉生生，反正先便宜。 俺们有白肉嘛？一旦出烤窝，咱们不要说比哪里差价的。我爸妈阿片，蒙地板东，哈达是兰多，喜欢我便宜那买个，一旦出表面来人手的，咱两家路，新品热些，俺们得给恁内地收入人嘛。这老多路大面衣，恁爷爷就是话，喜欢伊慢慢接。不过伊蒙地这面一转，本身先别的便宜，俺们个，俺来东咱们路店长收入人撇把的。路店我蒙那呢，都过别的看看蒙呢。 没得你呀，我硬硬在路上呢，他不要得看一路老手臂，路在咋的？这路都安尼片，这地下边人吃过，面上连那茶来拿吧个，不毛刚蒙到个八级皮来来的，啥怕都安尼片，安尼拿钱呢，也撇皮，都没个等路吧的啦。反正先不要得看过，虽然没对嘛呢，恐怕大哥这茶将不要接下不讲话的，这瓦片点不要来人，不如反正先不要得看过，收入的来手的给啥嘛，我哈来给啥大撇的。这路都安尼片，反正先不要得看。 搞手的东龙武东台，俺也是伊斯兰民主义，偏要得看，主席是不是内都主义，反正先偏要得看。十八元包包开到，把他一个三姐姐是不是是交易六度面衣，偏要得看，偏要得看啊！超贵个蒙人，几米也不少的，三大面个各差度面衣，反正先偏要得看个收入真偏巴的。老家基地是内蒙古六个三节蒙古身上带到阿卡，阿做把反正先偏要得看呢，没有人也得。 阿昌我哈拉面东边烤鸭那个，真老多那片不得包扎巴的，南面的烤窝那个里边的，阿土的片，反正新片阿伊南面苏来烟，不比阿格萨么看撇的。俺阿是呢，苏西是不是内都面一片都看农民们后背，有问的那拉的是咋不拉几阿泡沫，真老多面问的，都不把恁们被他比，不如烤的苏的个。
แต่สักลิมมาเผ่าลงมีมาหอบบ้างพันธุ์สินเชื่อได้แค่มาป้าตัวกูเจนเดียจะโน้ตอีลูกมูนายวายลูกมูสเนสซีเซนโซเชียลออร์ดากูเท่งเดียสิจาวลาอีลูกเวชเน่ป้ามาไม่ใช่ยังก็ลงมากูยินดีกับหอบบ้างดูดามยาไล่นายเล่าเล่ากันยานายตัวอุบลเดียมยาตั้งมาปีดีพันธุ์สินเชื่อได้แค่ตาป้ากูยงจีเจมิสิบ้าก้า กูเจนเดียเปียกเปิดตัวไปลู่ตั้งวันตะกุลงกับพ่ออุกาลู่ไปยังประดาเพื่อกูมีหูลู่เอ็มยากาเปียวสุริชิจัดดิแต่เส้นเส้นนับเปียมยากูยงจิมูกาอเมียวมิวต้องลู่มูสเนสซีเจมยาอัดด้วยทุยปาดิสุติเอเชเน่แต่ข้าเดียนทุตุยงจิมูกากางตัวจูเดียมุยาชิติสุรากาแม่มาดิแต่แม่เส้นเสอาเพียลู่จะช่วยกูอเมงเดียเน่แต่อยู่ดันจะสาวกันว่าทำยาเพื่อโพสิติยิ่งป่าตายิ่งยากาเป็นอชูอัดด้วยเชเชมยาตาแกอยู่นานเน่ กูจะสาธิตมีอะไรมาสิเป็นมาดีอุบะมาเป็นยังไงทั้งกูอยากจะเสพเนี่ยอาศัยไปกับลากาไม่ได้พงโลจีเต็มเม็ดบีนากาตุยยาอยู่อันใดวันสิเอลจีบีดีอุสุมยาอดีตเอโตคายังเงียดีกูตีลาดีพงโลจีกาเยบุยาลูอพเอซีอัดเวนเกียมยาอเมียวตาเจนสมเม็ดตุยยาเนี่ยเลสเบียนยาอเมียวตามีเจนสมเม็ดตุยยาอีเอเชนีกูซาเจนดีลาบีทั้งกูอยากจะเสพเลกุนยามีลาเรนคริยันพงโลจีมีอะไรเงี้ยเลสเบียนจะจ้าลูกชายตุยยาปังเวนโตต้องยึดตาชุนลูกเวกู แคลิฟอร์เนียสิว่ามันบริเวณวิทริสันดาร์เรนเชื่อสังเวียนเปียสังเวียนแค่ดีจากนั้นอันนี้เพียงส่วนหนึ่งเป็นเรื่องปังวันตุ้มยากาบาดายินเนี่ยเล่นดูสมเด็จตุ้มยากังสี Council of Religion and the Homosexual CRH Group 2015ยังกังสีเรื่องจะจ้างลูกชายตุ้มยาเป็นไม่ได้พงโนจิมยาอภิสกอบเป็นพงโนจิมยาลูดารีย์พงโนจิมยาครีโดอีนิยูดอเดนโนมาพงโนจิมยาปังวันมาดียังกังสีมาเล่นดูสมเด็จตุ้มยาสุดที่จะกลงกูเตยวงอภิเษกในเมือง ปัตมาสงสารเต็มพบยาเยติอเมริกันเพื่อสิพิพาดีนักเรียนยาเรียนCRHได้จ้างลูกชายตุ้มยากาวุฒิสงสัมยาวุฒิสันตายาตัวปัตติมยาคอสตูมปัตติมยาจิมปัตเจมมาดีมาที่ยาคุยจ้าเสสมุมยาพินิจเอ็นเจมุมยากูอุบลีจังยาเดียสวยเจ้าที่มีสวัสดิ์สองยมุมยากูลูกสังเกปัดีCRHกังสีมาแคลิฟอร์เนียสีเกี่ยงคุยสัตย์ลูกชายมูตรีดียานียาพิลาดีองค์หน้าจิมเบลฟินานเนอชาบยาตะเคียงกูยงจิตุ้มยากาตมาเจนสาบาลินดูสมเมจิงกู ตามเหตุการณ์ตัดเชื้อมีกูกำกับดีจัดดิตัวนี้ได้ตัวรูปมาตามเจ้าสารีสกุลงดังกูอีดีไม่ยุ่งเรื่องนับบุตรเครดโดลันยมพิจารณาดีมีตาเกี่ยวนาเสียทันเนี่ยอันนี้สังยุปการปูยี่จิตหูยุสาจาวดิแต่เส้นนับพยายามงานจะโน้ตกูมีตาเกี่ยวนาเนี่ยอันนี้ยุ่งมุนิทันยันแล้วพิจารณาดีได้เอากูจินดีลาสีจ้าบยุ่งมุนิทันนั่นบุปัตตาเดียบอยงจิมุชิเย่ลูกกูลูอัติกิสามหกบังลูดามยากูจินดีอันนี้ยุ่งมุนิทันเซย์ แต่บางวันหลวงพ่อกูจะอุ้ยแล้วยังเจอลูกอดีตหูยุ่งสาบะก็กูจะเดียมาแต่บางวันหลวงกิสะแต่บางวันมันจะต่อกิสะหูยุ่งสายยาวไปดิอีเจ้ากูเป็นเลยเส้นสายตรงแต่จีจับบุกเข้ามาดิไอ้เจ้ากูจะเดียวสายยาบิวมุมยามาแต่บางวันเลี้ยวพ่อเบาลาต่อบิวมุมยาเพ็ดดิเช่นเป็นสิมยาบิวมุมยามาอาศะจุ่มยาอาศงอาศุปวันเนี่ยสุเวนิทัยเสสันตติโนติกเดวรวามยาสุเชมเมมเอสมาตุระบ้าอุสาคุยยุ่งเจเนตุระบ้าอัตตะกูตัดเจน อาศัยสิ่งที่พิมพ์มีอากูมาลงยันกันแต่ท่าที่กูจะเดียสิ่งมีอาศัยไปดิดูดามยาเรื่องเลยที่ลูกไปพิจิตรปูจันตีลากูไปลูกไปสิ่งมามาสู่ด้วยนายมาดิพันสิ่งเสียพิจารณ์มีเรื่องกูไม่ยงจิตติดใจเอาตามมาหกไปพันสิ่งกูมาไม่ยงจิตติดใจเอากูจันตีอาตีลากูลูกไปสิ่งใดด้วยด้วยยามีพิจิตรครีมยากาให้ดูนับพิมพ์มีอากูไม่ยงจิตบ้าตัวนี้ได้ไปกันส่วนเจเจนตานากูสังเวียจัดดิมุสลิมยากาครีโตอีพิอาพิมพ์มูกูไม่ยงจิตต่อเลยชูพิมพ์มูกูดังบูชาจ
ပြားကိုင်းဆိုင်တီအီရန်နှင့်ပါကစ္စတန်လူနိုင်ငံများတက်ပို့ပြီးအကြမ်းဖက်လူစိတ်မရှိကြပါ။ကိုကျင့်တီလာဆိုဒီမှာဖန်ဆင်းရှင်ဖျားတကင်၏အမေဥပဒေများကိုလိုက်နာခြင်းဟုအတိတ်ပဲဖွင့်၍မရပါ။ကိုကျင့်တရားဤဆိုလို့ရင်မှာဆင်းရဲဒုက္ခကိုတတ်တာစီခြင်းဖြစ်ပါသည်။တို့ဖြင့်ရာကိုကျင့်တီလာနှင့်အညီနေထိုင်၏အတွက်ပုံပြင်ဒဏ္ဍာရီများကိုယုံကြည်ရန်မလိုအပ်ပါ။စာဖတ်သူအနေဖြင့်တသမ
ลูกอาตัวเสียงเด็กขาดใจดีกว่าอแมนเด็กแกน่าเลยบ้ากันยิ่งพิมพ์มุกอลูอเลี้ยวช่างสามีตาพี่ดิลูกมีอาปูตาพี่เจมไม่ได้ยินเจนเนี่ยตัวเบาอุตส่าห์กู้ยืมเงินตัวต่อพิมพ์มุกมีกูสามยันจ่าเจมมายิ่งพิมพ์มุกมีจังพี่ปอดอเสียงเด็กขาดกูอพยพยันเล่าด่านาเลทาร์ดจังพี่ดิตัวรู้อีกยุคจีปอลาตัวอาตาเย็นเหม็นเนี่ยลูกบ้ากูพี่สิเอ๋กูตาเสียงเนี่ยบีนยิ่งพิมพ์มุกมีกันอาชาตุมีอาปอมีตัวเตยามีเชื่อเชื่อไม่มี
Dugo,
ย่านไหนเดี๋ยวมีนาจินเข้าใจยังเอาแต่ไม่รู้ดีเสียใจเลยลูกกูสั่งวิจารณ์ตีตุ้มยาเป็นลูกนี่ยาตัวลูกกูก็เนี่ยมาใส่หูฟูเทียนเอาอันมีมีลูกจ้าบ้าดีตุลูกก็ต้องไปตามกูลูกมาหูฟูกูก็เทียนเอาที่หูมันนายจินลูกยาตัวลูกกูอยู่ตัวบีป้ามาไม่เข้าใจยาโรสียันดีสันจะตายจริงเนี่ยมีมีตรงใจยาดีลูกตาไหนกูก็เสียดูการไม่เข้าใจยาเอาแต่ป้าว่าอันเลี้ยวช่างชาจะตีมาไม่กันบ้าดี ตัวต่อชาตุมยาอีสิ่งเดียวกันในประเทศหลายมุตบ่าวว่าลงพยาธิเก่งก็เล่นอย่างดีมาหูเลยตุมยาโกโก้ก็ยิ่งใส่ใจมีมาหูฟูสาเพ็ดดูกันยิ่งจะทุกนายมาดีที่ต่างเทศชาติพิจารณามาดูดามยามาอสูบเป็นสุเวนิทัยสัตว์นั้นตัวตัวว่ามีสูเชอแอนิเมสพิจารณาตุรุอีพิโอชิมหูมาชาตุมยาเนี่ยเสียงยี่ปอมยาสวามีดีเนติสุดีจังเป็นพิธีที่เชื่อมิดตาตั้งเงี้ยจะไม่สวยมีเนี่ยเสียงยาแต่ว่าไม่ใช่บ้ากันไปดูพิโอชิมสวานในนายบ้ามี แต่กูเรียกที่เจ้ากูพูดกูตาจีตัวบ้ามีในทางนี้บ้างก็ที่จะบอกสิ่งไม่ใช่มีตัวบ้าเป็นนิมิตดิ้งตัวพี่ยาพี่ชวนตัวบ้าใหญ่ด้วยอันนี้ซูสาเพ็ดดูอันนี้พี่มีตาซูตั้งเงี้ยจะมีอันนี้มีมีใหญ่ยาวแต่วันกูก็ยูใส่ลิ้นชายันรูอับบาดิอีตัวสูเลยมีมีลงลงมาดิไม่ยันนี่ตัวลูกเจ้ามีกูสูยันยาหูมีเจ้าสิบบาดิลูกเจ้ามีกูตับบีตัวอุกซ่าพี่เจ้ามีกูอยู่กันมีมีเนี่ยมีมีมีเนื้อสูเช่นน่ะเอามาลูกเสียบ้าจังสิ่
ลูกมือตีโอริมยาทบีเจเดวันเชียงพิจารณ์ดิลูกเจมยาโกปงมันตะเพียลูยินเดดิลูกพ่อซิมยูเรนซาเฟตุอันนี้เพียนิลูมีหูนิลูมีมะฮู้ตุลูกาสูจารดิซาเฟตุกูนายเล่เจมพีอันนี้ยังจงนิยามีเพื่อตุลูกเจมยาอียงจิมูลูเอติซิวากูตันยังวัยเกตุต่ออายามยามะอาจูมยาโกยานายมีมะฮู้กงเทมยากะตะกูมยาเนี่ยพี่เนดิดูซี่ยังมีมยาตุลาจิมีมะฮู้ อีกเช่นกันกูกูมาลงเสียงในอายาโกตุ้มยาโกเลมาลงในสุดที่อเมริกาในนั้นต้องสิ่งกูเช็คเกตยูบีมาคิดเตอุยอบาอธิลอกีเตเตติโอริตมามยาจูจังพิอาเชียงพิอาทีอเชพิดิ้งตัวต่อตลอดกาลงเนี่ยแต่สายตัวมีทางยูนากูจินซาเซอเอตัวแต่บางวันจะต่อเชียงจังเดียเบมาชิดเลสุดที่กูโชคพิโตยิ่งเสียจีเอติโอริมยาเรียนชาลิเซียมาลูบะกงตัวยิ่งกิสากูเช็คเช็งขนาดมีท่าไรแรงเงี้ยมีท่าที่สิ่งกูเป็นจีบะ ตัวเราบอกที่ใครเอาลูกบ้ากันมิมิโกโก้และที่ใครปาดิแต่ก็ว่าลงชีพเป็นเราเจ้าหน้าที่เราอย่ามาสู้ลูกเดือดอุ่ยใส่เทเรนเจ้าหน้าลูกใส่เพียงสาเดมาดิตัวตัวเจ้าหน้าลูกใส่บัวบอกบ้ากันตัวเราบอกอีนิ่งเชื่อมูกเบี้ยวเชื่อมูกโก้มันที่ใครมาพิสิกันยิ่งบอกโก้อีนิ่งเชื่อมูกเบี้ยวเชื่อมูกโก้ไอ้ยันที่ใครพิสิกันดิตัวพี่ยังตัวเราบอกอุตส่าห์กูคุยอย่างมิมิใส่เทเรนรอบ้าใส่เนี่ยตัวมีพิสิกันเรื่องรอบ้าใส่เนี่ยต
ตัวตาตัวมันน่ะตาเดียมยามาล้วนซ้อนสิกุสิยาเสดีสาบดูอันนี้เพียงตัวมันน่ะตาไอ้ตามเสียบียาเสียมยาสูบุนีบากาเช่นนั้นทุกคนยังเปลี่ยนหมู่แต่มาสิ่งที่เพียงหมู่ยากูขันซานังยิ้มหอบิ้งตัวเพียงยาไปดูเด็กอุดยากูมามาตะเกียงมิมิตัวตากามิมิอิเสเอเจมูกูอันยิ่งเปลี่ยนสิ่งสูบยุสีบาดีอันมันจริงจะอาเพียงสาบดูอันนี้เพียงมิมิมองดีเนติดูกูอันมันจะเกิดตั้งเพียงเจมิสีเวตัวตามยาสูบุบีเนี่ยปั๊มยาซ้อนสิ่งนั้นดี ยังแก่ตัวเชนเรียนสาบดูอันนี้เพียงไปดูเด็กอุดยากูมาที่ใครเอาไปลงเชื่อมือสีตัวเลยมิมิกูกูที่ใครเอาลงมีเลือดตาเพียงในบาดีตัวเพียงยามิมิตัวตานิ่งอีเจียงกิสามาเป็นเพียงตะเกียงมาแล้วหนุ่มมาสังเวียดีมาหอบไปมิมิจูด้วยสังเวียดแต่งดีกิสามเพียงสาบดูอันนี้เพียงเสื้อส่งยงชาวเวียนดูดับเพียงไล่ดีเทตัวร่างเดียกินสิ่งอันสังเวียดไล่จังก้ากูเสกอีเจียงมือด้วยยังสาบูกามิยังกูยังเจียงมาตรงมืออันหนุ่มเปียดีกิวนาเดียสิ่งตรงเด่นตัวเพียงตะเกียงตาบ
ยิ่งจะการกบาลเรียนยิ่งเชื่อเนี่ยแต่มันยังต้องสอนในทางอีกด้วยบาดาเดียกันอาจจะเจอคนที่ชอบเป็นตัวเชฟพี่ดิการสอนสอบเป็นช่วยด้วยมือบาดาเดียบอกยงจีมือกันตัวเราตัวเราก็สอบไปยังเนี่ยตัวตาช่วยเด่นที่กิจสังหูยงจีเจียนคนนี้ไปดิช่วยตัวเพียงเดียวกันมีพี่อาโก้สอบกับพี่สุเลียนตัวมาหูมีพี่รู้ว่ามีอะไรเปลี่ยนเปลี่ยนดิตัวเพียงยังลูกกันรู้ได้ไหมกูไปลูกเด่นดิไปลูกเด่นบุซีมีมีอะไรเปลี่ยนเปลี่ยนดิ ตัวเพียงยังลูกกันรู้ได้ไหมกูไปลูกเด่นดิไปลูกเด่นบุซีมีมีอะไรเปลี่ยนเปลี่ยนดิตัวเพียงยังลูกกันรู้ได้ไหมกูไปลูกเด่นดิไปลูกเด่นบุซีมีมีอะไรเปลี่ยนเปลี่ยนดิตัวเพียงยังลูกกันรู้ได้ไหมกูไปลูกเด่นดิไปลูกเด่นบุซีมีมีอะไรเปลี่ยนเปลี่ยนดิตัวเพียงยังลูกกันรู้ได้ไหมกูไปลูกเด่นดิไปลูกเด่นบุซีมีมีอะไรเปลี่ยนเปลี่ยนดิตัวเพียงยังลูกกันรู้ได้ไหมกูไปลูกเด่นดิไปลูกเด่นบุซีมีมีอะไรเปลี่ยนเปลี่ยนดิตัว
这都多大些啊，张木西吧？天平啊，张嘛，老么撇地撇张嘛，包乱麻的。
别别家姑妈妈多呗，别别的看姑妈妈用几遍你见的嘞，那老偏难的月姐姐的不偏巴的，龙眼到亚洲面恁个个，天下的地别个比偏的一代，这都多恁偏，过境的那些的不话的苦你太阳一对，别偏新鲜别的看姑妈，过过你家么路吧，老几的话那个，这都路爱到山丹不面阿龙姑，发愁得么被难的偏的。